பிரயோஜனமா இருக்கவும். ஆண்டவரே மயமைப்படுத்தவும். கர்த்தர் அவைகளில் இருக்கிற ஜீவனையும் வல்லமையும் நமக்கு தரும்படியாய் ஸ்தோத்திரம் பண்ணுவோம். ஸ்தோத்ரம் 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 ஸ்தோத்ரம். நாம் கடந்த நாட்களில் தரித்திரரின் தலைப்பிள்ளைகளை குறித்து தியானித்துக் கொண்டே இருக்கிறோம். கடந்த தினங்களிலோ தரித்திரர்கள் குறிச்சியும் தொழிற்சூழல் பிள்ளைகள் குறித்து தியானிச்சுட்டுமே. தரித்திரர் என்பது மனுஷனுக்காக இந்த உலகத்தில் சகல ஐஸ்வர்யத்தையும் தியாகம் செய்துவிட்டு இந்த உலகத்திலே ஒரு மாட்டுத் தொழுவத்திலே தரித்திரராய் பிறந்த நம்முடைய இயேசு கிறிஸ்துவை குறித்து நாம் எல்லாரும் அறிந்திருக்கிறோம். தரித்திர நிமித்தமும் சமஸ்த ஐஸ்வர்யான உயிர்பெட்டி பரலோகம் பூலோகமுக்கு வச்சு பிரபன் இயேசு கிறிஸ்து பசுமுழுக்கா பாக்கலோ தரித்திரா ஜன்மிச்சனும். மரியாளின் முன்னணியிலே கிடத்தப்பட்டவர் தான் நம்முடைய மனவாளனாய் சீக்கிரத்தில் வெளிப்பட போகிறார் என்பதை நாம் எல்லாரும் அறிந்திருக்கிறோம். ஆ பசுவில பார்க்கல உன்னவாரு மன பெண்ணுக்கும் ஆடை அதி துவரகா பயல்பட போச்சுனாடனி மனம் எருகியுள்ளாமோ. இந்த உலகத்தில் தியாகத்தின் சிகரமாய் தன்னுடைய தரித்திரத்தினாலே அநேகரை ஐஸ்வர்யவான்களாக்கும்படி இன்றைக்கு வரைக்கும் அவர் கிரியை செய்து கொண்டே இருக்கிறார். லோகமுலோ தியாகமிக சிகரமாய் அநேகம் ஐஸ்வர்யத்திற்கு செய்யடானுக்கு ஆயன தேஜடிச்சுனாடு. மனிதன் இந்த உலகத்தில் தரித்திரப்படுவதற்கு அவனுக்கு அநேக காரணங்கள் இந்த உலகத்தில் உண்டு. மானவடி லோகம்லோ தரித்திரடுகா உண்டானிக்கு அநேக காரியங்களும் அதனுக்குன்னவி. அவன் இந்த உலகத்தில் தரித்திரம் அடைவதற்கு அவனுடைய அநேக தவறுகளும் அவனுடைய மதியீனங்களும் காரணமாயிருக்கிறது. அதடி லோகம்லோ தரித்திரடுகா உண்டானிக்கு அதனுக்கு புத்திஹீனத்தனும் அநேக சிந்தலும் அதனுக்குன்னவி. அவனுடைய பலவீனங்களும் கூட அவனை தரித்திரனாக்கி விடுகிறது. அதனுக்கு பலவீனத்தில் கூட அதனை தரித்திரனுகா செய்யச்சுன்னது. ஆனால் தேவன் இந்த உலகத்தில் தரித்திரராய் பிறந்தது தன்னுடைய மதியீனத்தின் நிமித்தம் அல்ல, தன்னுடைய பலவீனத்தின் நிமித்தமும் அல்ல. காணி தேவடி லோகம்ல தரித்திரடுகா ஜென்மிச்சினது புத்திஹீன நிமித்தமும் காது பலஹீன நிமித்தமும் காது. தன்னுடைய தியாகத்தின் நிமித்தம் இந்த உலகத்தில் தரித்திரராய் அவர் வெளிப்பட்டார். தன் யொக்க தியாகம் நிமித்தமும் ஈ லோகம்ல தரித்திரடுகா பயல்படணும். அவருடைய தியாகத்தின் மறுபகுதியிலே இந்த உலகத்தின் தரித்திரர்களாகி நாம் எல்லாரும் இருக்க வேண்டும். ஆன தியாகம் வலனா ஈ லோகம் மனந்தரும் தரித்திரர்களாக கனபடுச்சுனாமோ. அவருடைய தியாகத்தின் மறுபகுதியெல்லாம் நித்தியத்தின் ஐஸ்வர்யவான்களாய் நம்மை மாற்றுவதுதான் அந்த தியாகத்தின் மறுபகுதியாயிருக்கிறது. ஆன தியாகம் யொக்க மறு யொக்க பாகமுலோ நித்தியமுலோ மன மந்திரம் கூட ஐஸ்வர்யவந்தங்க மாறு நிமித்தமே ஆன தியாகம் இந்த உலகத்தில் தரித்திரராய் பிரவேசித்தார். ஏசி லோகமுலோ தரித்திரடுகா பிரவேசிச்சனும். அதனுடைய மறுபகுதியோ நாம் நித்தியத்தில் ஐஸ்வர்யவான்களாய் பிரவேசிக்க வேண்டும். அநேக மறியொக்க பாகமுலோ நித்தியமுலோ மனமும் ஐஸ்வர்யவந்தங்க பிரவேசிச்சாலே. கர்த்தர் இப்படிப்பட்டதான மகிமையான நோக்கத்தோடு இந்த உலகத்தில் தியாகத்தின் சிகரமாய் வெளிப்பட்டார். தேவடி இலாண்டி மகிமைகளின் உத்தேசத்தோ ஈ லோகமுலோ தியாகமிக சிகரமுகா ஆயன பயல்படணும். ஆண்டவருடைய தரித்திரத்தினாலே தியாகத்தினாலே இன்றைக்கு நாம் ஐஸ்வர்யவான்களாய் அவருடைய சமூகத்திலே இருக்கிறோம். தேவனுக்கு தரித்திரத்தின் வலனா தியாகம் வலனா ஈநாடு மனமும் ஐஸ்வர்யவந்தங்க உண்ணாமோ. கர்த்தர் நமக்கு இப்படிப்பட்ட ஒரு சிலாக்கியம் தந்ததுக்கா எல்லாரும் ஸ்தோத்திரம் பண்ணுவோம். ஆமென். ஸ்தோத்ரம் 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 ஸ்தோத்ரம். உங்களுடைய தரித்திரங்களில் நீங்கள் உலகத்தின் ஐஸ்வர்யவான்களை நினைக்க வேண்டாம். நீர் தரித்திரத்தோல்ல லோகமுலோ ஐஸ்வர்யவந்தலனி அனுக்கணவது. உங்களுடைய தரித்திரங்களிலும் கஷ்டங்களிலும் உங்களுக்காக தரித்திரரானவரை நீங்கள் நோக்கி பார்க்க வேண்டும். நீ தரித்திரத்திலோனும் கஷ்டமுலோனும் மீ கொருக்கு தரித்திரனா ஆயனும் ஆளு தெரிஞ்சுக்கணும். அப்பொழுது உங்களுடைய தரித்திரங்கள் எல்லாம் ஐஸ்வர்யங்களாய் மாறி போய்விடும். அப்படியே மீ தரித்திரம் அந்த கூட ஐஸ்வர்யவந்தமுகா மாறி போகணும். எத்துடைய நாமத்து மகிமை உண்டாகட்டும். பிரபு யொக்க நாமானுக்கு மகிமுகரணு காக்க. தரித்திரரின் தலைப்பிள்ளைகள் என்பதை குறித்து நாம் தியானிக்கிறோம். தரித்திர யொக்க தொழிற்சூழி பிள்ளைகள் குறித்து மனம் தியானிச்சுனாமு. தலைப்பிள்ளைகள் ஆவதற்கு நான் மூன்று வசனங்களை உங்களுக்கு குறிப்பிட்டேன். தொழிற்சூழி பிள்ளைகள் அவடானிக்கு மூன்று வாக்கியமுள்ள குறித்துச்சுனே. முதலாம் உயர்த்தெழுதலுக்கு பங்குள்ளவன் பாக்கியவானும் பரிசுத்தவானுமாய் இருக்கிறான். மொதட்டு புனர்தானமுலோ பால்கொண்டவாறு தண்ணிலு பரிசுத்தலுனை என்று. அவர்கள் பரிசுத்தவான்களாய் இருக்க வேண்டும். வாறு பரிசுத்தலை உண்டவலனு. தலைப்பிள்ளைகளாய் மாற விரும்புகிறவர்கள் எல்லாம் பரிசுத்தம் உள்ளவர்களாக இருக்க வேண்டும். தொழிற்சூழி பிள்ளைகளாக மாறுகளின் வார அன்று கூட பரிசுத்தலை உண்டவலனும். இந்த உலகத்தை இவர்கள் 1000 வருஷம் கிறிஸ்து உடனே கூட உயிர்த்து ஆளுவார்கள் என்று நாம் ஆசிக்கிறோம். ஈ லோகமுலோ புனர்தானுடைய தர்வாத 1000 சமஸ்திரம்லோ கிறிஸ்து கூட ஏழுபடி செய்தும் சந்திச்சுனாமோ. பரிசுத்தம் இந்த உலகத்தை ஆளக்கூடியதா இருக்கிறது. பரிசுத்தம் ஈ லோகாண்ணி ஏழுபடி செய்யவலசி உள்ளது. அது தலைப்பிள்ளைகளுக்கு தேவனால் அளிக்கப்பட்ட நித்தியத்தின் ஈவுகளில் ஒன்றாயிருக்கிறது. தொழிற்சூழி பிள்ளைகளுக்கு தேவடு அனுகிரிச்சின நித்தியமாக ஈவியை உள்ளது. உலகம் எந்த மனுஷனுக்கும் பரிசுத்தத்தை கொடுப்பதில்லை. லோகமுலோ ஏ மனுஷனுக்கு பரிசுத்தா அனுகிரிப்ப
ஆக்கப்படலேது உலகத்தை ஆளும்படி நித்தியம் தேவனால் தெரிந்து கொள்ளப்பட்ட தலைப்பிள்ளைகளுக்கு பரிசுத்தத்தை கொடுக்கிறது லோகமுன் ஏழுபடி செய்யடானுக்கு நித்தியமுலோ தொழிற்சூரி பிள்ளைகளுக்கு பரிசுத்தா அனுகிரிப்பபடி உள்ளது அதனாலே ஏன் கர்த்தர் உங்களை பரிசுத்தமாய் ஜீவிக்க வேண்டும் என்று குறிப்பிட்டுக் கொண்டே இருக்கிறார் கணக்கனே பரிசுத்தமுகா மீர் ஜீவிச்சாலனு தேவுடு குர்த்தின்சுனா ஏன் பரிசுத்தமாய் ஜீவிங்கள் என்று சொல்லிக் கொண்டே இருக்கிறார் எந்துக்கு பரிசுத்தமுகா ஜீவிச்சாலனு செப்புச்சுனாரு உங்களை பரிசுத்தப்படுத்திக் கொள்ளுங்கள் என்று சொல்லிக் கொண்டே இருக்கிறார் தேவுடு மிம்மலை மீர் பரிசுத்த பரிசுக்கொருடி அனு செப்புச்சுனாடு ஆயிரம் வருஷம் இந்த உலகத்தை நீங்கள் ஆளுகை செய்ய வேண்டும் வெய்யி சமஸ்திரமுலு ஈ லோகானி மீரு ஏழுபடி செய்யாலி பரிசுத்தவான்கள் இந்த உலகத்தை நிச்சயமாகவே சுதந்திரித்துக் கொள்ள போகிறார்கள் பரிசுத்தலு நிச்சயமுகாணி ஈ லோகானி சுவாஸ்தமுகா பந்தபோச்சுனாரு பாவம் இந்த உலகத்தை ஆளுவதெல்லாம் நிறுத்தப்படும் பாபமும் ஈ லோகமுலு ஏழுபடி செய்யுது அந்த கூட ஆப்பிவேயப்படணும் பாவிகளின் ஆளுகை வேரோடு பிடுங்கப்படும் பாப்புலக்கு ஏழுபடி வேர்த்து கூட பெருக்கப்படணும் தன்னுடைய பரிசுத்தவான்களுக்கு கத்தறிந்த உலகத்தை ஆளுகை செய்யும்படி கொடுக்க போகிறார் நம்ம பரிசுத்தலுக்கு ஈ லோகானி ஏழுபடி செய்யுக்கும் அனுகிரிச்ச போச்சுனாரு நீங்கள் அந்த ஆளுகையில் பங்கு பெற வேண்டுமா மீரு கூட ஆ ஏழுபடிலோ பாலு பொந்தவலனா நீங்கள் ஆளுகையில் பங்கு பெற வேண்டுமா மீரு ஆ ஏழுபடிலோ பாலு பொந்தவலனா இந்த உலகத்தில் ஒரு குறுகினதான வருஷங்கள் அல்ல குறுகின வயதுடையவர்களாக இல்ல ஆயிரம் வருஷங்கள் நீங்கள் அரசாள வேண்டும் ஈ லோகமுலோ குறைச்சிகளின வயசு வாரு காது காணி வெயி சமஸ்திரங்களுக்கா மீர் ஏழுபடி செய்ய போதரு கர்த்தர் அதற்காக நம்மை இந்த சத்தியத்துக்குள்ளே கொண்டு வந்திருக்கிறார் தேவுடு அந்த நிமித்தமே ஈ சத்தியமுலோனுக்கு மனதில் தீர்க்கணும் வச்சது பரிசுத்தத்தை குறித்த வெளிச்சத்தை நமக்கு தந்திருக்கிறார் பரிசுத்தத்தை குறித்து பிரகாசம் உனக்கு இச்சுனாடு தருத்தரின் பிள்ளைகளாய் ஜீவிக்கிற சிலாக்கியத்தை தந்திருக்கிறார் தருத்தருக்கு பிள்ளைகளாக ஜீவிச்சதற்கு தண்டத்தை இச்சுனாடு நீங்கள் யாருடைய பிள்ளைகளாய் ஜீவிக்க முடியும் பிரயாசப்படுகிறீர்கள் நீர் அவர் பிள்ளைகளாக ஜீவிச்சதற்கு பிரயாசப்படுச்சுனாரு இன்றைக்கு தருத்தரின் பிள்ளைகளாய் நாங்கள் ஜீவிப்போம் என்று உங்கள் இருதயத்திலே ஒரு உறுதியான தீர்மானம் செய்யுங்கள் ஈநாடு தருத்தருக்கு பிள்ளைகளாக மேம் ஜீவிஸ்துனாம் செப்பி ஸ்திரமுகா மீ சேத்துல பைக்க தருத்தரின் பிள்ளைகளுக்கு இந்த உலகம் ஆயிரம் வருஷம் கொடுக்கப்படுகிறது தருத்தருக்கு பிள்ளைகளுக்கு ஈ லோகம்ல வெயி சமஸ்திரமும் கர்த்தரின் பிள்ளைகளுக்கு பரிசுத்தம் கொடுக்கப்படுகிறது கர்த்தருக்கு பிள்ளைகளுக்கு பரிசுத்தம் அனுகிரகப்படுத்தினது தருத்தரின் பிள்ளைகளே பாக்கியவான்கள் ஆகிறார்கள் கர்த்தருக்கு பிள்ளையே தனிலே உண்ணாரு அதனாலே உலகத்தின் மக்களாக இருக்க நீங்கள் பிரயாசப்படாதீர்கள் லோகம் யொக்க பிள்ளைகளாக உண்டடானுக்கு மீ பிரயாசப்படவது பணத்தின் பிள்ளைகளாக இருக்க பிரயாசப்படாதீர்கள் தனம் யொக்க பிள்ளைகளாக உண்டடானுக்கு பிரயாசப்படவது உலகத்தின் மேன்மையின் மக்களாக இருக்க நீங்கள் பிரயாசப்படாதீர்கள் லோகம் யொக்க அதிசயம் பிள்ளைகளாக உண்டடானுக்கு பிரயாசப்படவது தருத்தரின் தலைப்பிள்ளைகளாக இருக்க பிரயாசப்படுங்கள் கருதலுக்கு தொழிற்சி பிள்ளைகளாக உண்டடானுக்கு பிரயாசப்படுது அதற்கு தேவை பரிசுத்தம் தானிக்கு அவசரமும் பரிசுத்தா நாம நாமானுக்கு மயம்களும் காக்கா இரண்டாவது அவருடைய கற்பனைகளின் படி செய்கிறவர்கள் பாக்கியவான்கள் இரண்டாவது ஆயன ஆஜ்ஞா பிரகாரம் செய்வாரோ தன்யலு வெளிப்படுத்தின விசேஷம் இருபதாம் அதிகாரம் ஆறாவது வசனம் நாம் வாசிப்போம் பிரகடன கிரந்தமும் இருபதாம் அத்தியாயமும் ஆறாம் வசனமும் இருபத்தி ரெண்டாம் அதிகாரம் பதினான்காம் வசனம் இருபத்தி ரெண்டாம் அத்தியாயமும் பதினான்காம் வசனமும் ஜீவ விருட்சத்தின் மேல் அதிகாரம் உள்ளவர்கள் ஆவதற்கும் வாசல்கள் வழியாய் நகரத்திற்குள் பிரவேசிப்பதற்கும் அவருடைய கற்பனைகளின்படி செய்கிறவர்கள் பாக்கியவான்கள் வெளிப்படுத்தல் இருபத்தி இரண்டாம் அதிகாரம் பதினான்காவது வசனம் பிரகடன இருபத்தி ரெண்டு பதினான்கு Blessed are they that do his commandments that they may have right to the tree of life and may enter in through the gates into the city Hallelujah Hallelujah எல்லாரும் பைபிள் நல்லா பாக்குறீங்களா அந்த பைபிள் பா சூஸ்துனாரா பலன் உள்ளவர்கள் எல்லாம் பைபிள கையில எடுத்து நல்லா விரிச்சு படிக்கணும் பலம் கலின வாரு பைபிள் சேத்துல தீஸ்கொனி சக்ககா சதவாலி பலன் உள்ளவர்கள் பலம் கலின வாரு பலன் இல்லாதவர்கள் மடியில வச்சிருப்பாங்க கொஞ்சம் கீழே வச்சிருப்பாங்க பலம் லேனு வாரு கொஞ்சமந்தி ஒடுல உஞ்சுக்குட்டாரு கிந்த உஞ்சுத்தாரு பலன் உள்ளவர்கள் நல்லா கையில எடுத்து வசனத்தை எடுத்து நல்லா படிச்சு பாக்கும் பலம் கலின வாரு சேத்துல தீஸ்கொனி வாக்கியம் சவுத்தாரு அதுதான் நாம் வேதத்தை கனம் பண்ணுகிறது இதே வேதமும் மன கனப்பரிச்சுட்டா லேலுயா லேலுயா சிலருக்கு நல்ல பலன் இருக்கும் வாலிபர்களா இருப்பாங்க ஒரு கைய தரையில ஊனிக்கிட்டு ஒரு கையில பைபிள் தரையில வச்சு ஒவ்வொரு பேப்பரா பரட்டிட்டே இருப்பான் கொஞ்சமந்தி பலம்காக உண்டாரு யவனஸ்தர்களா உண்டாரு ஒக செய்தி தலை மீது உச்சுக்கொண்டு ஒக சேத்துலதோ ஆ பேப்பர்ல அட்டு விட்டு திப்புதாரு அப்படி நான் இருக்க கூடாது அழகந்த உண்டக்கூடாது வேதத்தை வாசிக்கும் பொழுதே நான் எப்படி அந்த பைபிளை நாம் யூஸ் பண்ணுகிறோமோ அதிலிருந்தே நாம் அதை எவ்வளவு நேசிக்கிறோம் கனம் பண்ணுகிறோம் என்பதை கண்டுபிடித்து விடலாம் வேதம் செல்வே தப்புடே தான் எட்லா உபயோகிஸ்தாமோ அந்தலோனே தெளிச்சுபோத்துனது ஆ வேதாணி எந்தகா கனப்பரிஸ்துனாமோ அனி நல்ல எல்லாரும் நீங்கள் வேதத்தை கனம் பண்ணக்கூடிய அந்த ஞானம் உள்ளவர்களா இருந்தால் அது மிகுந்த சந்தோஷமா இருக்கும் கணக்குனே அந்த கூட வேதம்னு கனப்பரிச்சதுக்கு ஞானமும் மீக்குண்டே சாலா சந்தோஷகரமும் கர்த்தருடைய நாமத் மகிமை உண்டாகும் நாமானுக்கு மகிமைகளும் காக்கா இங்கே
வெளிப்படுத்தல் 22:14 கற்பனைகளின்படி செய்கிறவர்கள் பாக்கியவான்கள் என்று நம்பிடுகிறோம். பிரகடன 22:14 ஆஜ்ஞா பிரகாரங்கள் செய்யவாறு தன்னிலையினாரு. இவர்கள் தலை பிள்ளைகளாய் நித்தியத்துக்குள் பிரவேசிக்கக்கூடியவர்களாய் இருக்கிறார்கள். வீரு தொழிற்சூழி பிள்ளைகளா நித்தியமுலோ பிரவேசிச்சு வாருகா உன்னாரு. பிள்ளைகளாய் இவர்களை மாற்றுவது அந்த கற்பனை என்பதை நாம் அறிந்து கொள்ள வேண்டும். தொழிற்சூழி பிள்ளைகளா வீரனை மாற்றினதி ஆய் ஆஜ்ஞலே அனு மனு தெளிச்சுக்கிற வரணும். அங்கே 4 காரியங்கள் எழுதியிருக்கிறதை நாம் படிக்கிறோம். இக்கட 4 காரியங்களும் ராயபடி உண்ணபடி மனு சௌத்துனாமோ. ஒரு ஜீவ விருட்சத்தை குறித்து நாம் படிக்கிறோம். ஜீவ விருட்சம் குறித்து சௌத்துனாமோ. நகரத்தின் வாசல்களை குறித்து நாம் படிக்கிறோம். கும்மல் குறித்து சௌத்துனாமோ. ஒரு நகரத்தை குறித்து நாம் படிக்கிறோம். ஒரு நகரம் குறித்து சௌத்துனாமோ. இதையெல்லாம் சுதந்திரித்துக் கொள்கிற பாக்கியவான்கள் அல்லது தலை பிள்ளைகளை குறித்து நாம் வாசிக்கிறோம். தொழிற்சூழி பிள்ளைன்னு சௌத்துனாமோ. நாம் தலை பிள்ளைகளாய் இல்லாவிட்டால் நிச்சயமாகவே பதர்களாய்த்தான் இருக்க வேண்டும். மன தொழிற்சூழி பிள்ளைகள் லேக்கொண்டு போதே நிச்சயமாக பொட்டுக்கனே உந்துமோ. எகிப்தின் பிள்ளைகள் எல்லாம் சாபத்தின் பிள்ளைகளாக இருந்தார்கள். ஐகுப்தி பிள்ளைகள் கூட சாபகரமான பிள்ளைகளாக உண்ணாரு. அவர்கள் எல்லாம் மரணத்திற்கு இரையாகி போனார்கள். அவரந்தரும் கூட மரணானுக்கு குறை போயினாரு. எகிப்தில் இருந்த எல்லா தலை பிள்ளைகளும் சாபத்தின் பிள்ளைகளாக இருந்தார்கள். ஐகுப்தின சமஸ்த தொழிற்சி பிள்ளைகள் கூட சாபகரமான பிள்ளைகளாக உண்ணாரு. மரணம் அவர்களை மேய்ந்து போட்டது. மரணம் வாரின் மேசனும். ஆனால் சியோனின் தலை பிள்ளைகள் அப்படிப்பட்டவர்கள் அல்ல. காணி சியோனுக்கு தொழிற்சி பிள்ளைகளும் ஆளாண்டி வாரு காது. அவர்கள் அதிகாரம் உடையவர்களாய் மாறுகிறவர்கள். வாரத்தை அதிகாரங்கள வாருகா மாறுச்சுனாரு. வாசல்கள் வழியாய் கம்பீரத்தோடு அவர்கள் நகரத்துக்குள் பிரவேசிக்கிறவர்கள். கம்பீரமுத்தோ நகரமுலோ பிரவேசிச்சு வாரு. அவர்கள் நகரத்துக்குள்ளே தேவனுடைய மயமைக்குள்ளே களி கூறுகிறவர்கள். நகரமுலோ கம்பீரமுக தேவனுத்தோ ஆனந்திச்சு வாரு. அவர்கள் பாக்கியவான்களா இருக்கிறார்கள். வாரைத்தே தன்னிலையினாரு. தலை பிள்ளைகள் பாக்கியவான்களா இருக்கிறார்கள். தொழிற்சூழி பிள்ளைகளும் தன்னிலையினாரு. ஜீவ விருட்சத்தின் மேல் அவர்கள் அதிகாரம் உள்ளவர்களா இருக்கிறார்கள். ஜீவ விருட்சமுமே தான் வாரு அதிகாரம் கல வாரையினாரு. ஜீவ விருட்சத்தை குறித்து நான் ஒரே ஒரு வசனம் உங்களுக்கு தர விரும்புகிறேன். ஜீவ விருட்சான குறிச்சு ஒரே ஒரு வாக்கியமும் நான் மிக்க இவ்வகோருச்சுனானு. நீதிமொழிகள் 15 அதிகாரம் சாமேத்திலோ 15 அத்தியாயமும் 4 வசனம் 4 வசனமும் ஆரோக்கியமுள்ள நாவு ஜீவ விருட்சம் நாவின் மாறுபாடோ ஆவியை நொறுக்கும். ஆரோக்கியமுள்ள நாவு ஜீவ விருட்சம் ஆரோக்கியம் நாளுக்கா ஜீவ விருட்சமும். நீதிமொழியின் புத்தகம் 15 அதிகாரம் 4 வசனம் அப்படி இருக்கிறதா? சாமியத்துல 15 அச்சாயம் 4 வசனங்களும் ஆளாகுணதா? ஆரோக்கியம் உள்ள நாவு ஜீவ விருட்சம் ஆரோக்கியம் கல நாளுக்கா ஜீவ விருட்சமும். இந்த ஜீவ விருட்சத்தின் மேல் உனக்கு அதிகாரம் இருக்கிறதா? ஈ ஜீவ விருட்சம் மீதா நீக்கு அதிகாரம் உள்ளதா? இல்ல இந்த ஜீவ விருட்சம் உண்மையில் அதிகாரம் பண்ணி கொண்டிருக்கிறதா? லேக்கா ஈ ஜீவ விருட்சமும் நீ மீதான் அதிகாரமும் செய்யச்சுனதா? யாக்கோபு குறிப்பிடும் பொழுது நாவை அடக்க ஒரு மனுஷனாலும் கூடாது என்று குறிப்பிடுகிறார். யாக்கோபு செப்பு சொன்னப்படு நாளுக்கு சுவாதீன பரிசுக்கு ஒக்க மனுஷனு கூட சாத்தியப்படுது செப்பு சொன்னார். நாவின் மேல் அதிகாரம் செலுத்த ஒரு மனுஷனாலும் கூடாது என்று குறிப்பிடுகிறார். நாளுக்கு மீத அதிகாரம் செலாயிச்சுட்டுக்கு ஒக்க மனுஷனு கூட அதிகாரம் லேதன்னு செப்பு சொன்னார். உன் நாவின் மேல் நீ அதிகாரம் செலுத்த முடியாமற் போனால் நித்தியத்தில் எப்படி ஜீவ விருட்சத்தின் மேல் அதிகாரம் செலுத்த முடியும்? ஈ லோகமுலோ நாளுக்கு மீது நீக்கு அதிகாரம் செல்லிச்சுக்கப்போதே ஆ பரலோகமுலோ ஜீவ விருட்சம் மீத நீ எலாக அதிகாரம் செல்லிச்சுக்கலவோ? நாவை அடக்குகிறவர்கள் தான் தலை பிள்ளைகள். நாளுக்குள்ள சுவாதீனப்படுத்திக்கணுவாடே தொழிற்சூழி பிள்ளைகளும். இந்த உலகத்திலேயே அவர்கள் ஜீவ விருட்சத்தின் மேல் அதிகாரம் உள்ளவர்களாக இருக்கிறார்கள். ஈ லோகமுலோனே ஆ ஜீவ விருட்சம் மீத அதிகாரம் கலவாரே உள்ளாரு. உங்களுடைய குடும்பங்களில் நீங்கள் எப்படி இருக்கிறீர்கள்? நீ குடும்பமுலோ நீர் எலாகுன்னாரு. நாவை அடக்கும்படி நீங்கள் பழகி இருக்கிறீர்களா? நாளுக்கு சுவாதீனப்படுத்திக்கிறதுக்கு நீர் அலவாட்டு படுகிறாரா? இல்லை உங்களுடைய நாவு சர்ப்பங்களை போல எப்போதும் நீட்டப்பட்டு கொண்டே இருக்கிறதா? லேக்கா மீ நாளுக்கு எல்லப்படும் சர்ப்பமுலாக பொழுகிப்பட சொன்னதா? சிலர் நல்லா பேசிக்கிட்டு இருக்கும் போதே நாக்கு ஒரு சொல்லட்டு சொல்லட்டுவீங்க. கொஞ்சமந்தி பாகனே மாட்டாடுத்து விட்டாரு. ஆ நாளுக்கு ஒரு திப்பு திப்பு தரும். நல்லா பேசிக்கிட்டு இருப்பாங்க, நல்ல வார்த்தை தான் பேசிக்கிட்டு இருப்பாங்க, ஆனா நாக்கு சொல்லிட்டுவாங்க. மஞ்சி மாட்டிலே மாட்டாடுத்தா உண்டாரு. அகஸ்மத்துக்கு ஆ நாளுக்கு திருப்புத்தாரு. பேச்சு எல்லாம் ஆட்டுக்குட்டியை போல இருக்குது, நாக்கு சர்ப்பத்தை போல இருக்குது. மாட்டனந்தா குறி பிள்ளலாக உண்டவி, நாளுக்கு சர்ப்பமுலாக உண்டது. அப்படிதான் அநேகர் செய்கிறீர்கள். அலாகுனே அநேகம் செஸ்துனாரு. நீங்கள் பேசும்போது நாக்கு ஒருபோது வெளியில சொலன்று வரக்கூடாது. மீரு மாட்டாடுச்சுன்னப்படு ஆ நாளுக்கு திருகுத்து ஒகப்படு பயிட்டுக்கு ராக்கூடது. இருதயத்தில் சர்ப்பத்தின் கிரியைகள் இருக்கிறது. ஹிருதயம்லோ சர்ப்பம் யொக்க கிரியலு உண்ணவி. நல்லா யோசித்து பாருங்கள். பாக ஆலோசிச்சு சொல்லுடி. அநேகரை நான் பார்த்திருக்கிறேன். அநேக
రెక్కలను చూచున్నాను నాకు సోడ్వాంగ బేసిట్ ఇరుకుంబోదు అని మాట్లాడుతూనే ఉన్నప్పుడు ఆ నాలుక తిరుగుతూ ఉంటది హృదయతిల్ సర్పతిన్ క్రియలు ఇరుగరు హృదయంలో సర్పం యొక్క క్రియలు ఉన్నవి అదెల్లాం తవరు ఎంపదు నల్ల ఉణర్ந்து కొల్ల వేండు అవి అన్ని కూడా తప్పిదములు అని చక్కగా తెలుసుకొని వలను నాలుకలై అడక్కువదర్కు ఎల్లారుక ఆండోర్ కృప దర వేండు నాలుకను స్వాధీన పరచుకొనుటకు దేవుడు అందరికి కృప ఇవ్వవలను నరగ అగ్నినాల్ కొలుతపడువదర్కు ముంబాగవే నావై నాం అది నావై నమ్ముడి అధికారత్తు కీళ్ కొండు వర వేండు నరక అగ్నిలో దహింపబడక ముందే ఆ నాలుకను మన స్వాధీనంలోనికి తీసుకుని రావాలను హల్లెలూయా హల్లెలూయా తవళ ఏదనాల గడ్డి తవళ ఏదనాల గడ్డిన వాయినాల గడ్డి నాని వేమచ నాలుగుతో కొరికేదను సుమ్మా కాదు అది ఊరకుండదు ఎన్న సెయ్య నాక చొల్లికిటే ఇరుకు ఆ నాలుక తిరుగుతూనే ఉండను పాంబు వంద పిడిచిట్టు పేరు కొన్ని చోట్ల చూసినప్పుడు నాకు చోట్ల పాంబు తమ్ములు పిడియో నాలుక తిరిగినప్పుడు పాములే మిమ్మల్ని పట్టుకున్నాను నాకు నీకు అడకామ పోనీంగా నరక అగ్నిదా ఉంగ కొడుతూ నాలుకను స్వాధీన పరచుకుని పోతే నరక అగ్ని మీకు దొరుకును నావి అడక్కి నరక అగ్ని నాం అవీత్తు పొడవేండు నాలుకను స్వాధీన పరుచుకుని ఆ నరక అగ్నిని ఆర్పి వేయవలను సర్పతై భక్షిత్తు పొడవేండు సర్పాన్ని భక్షించవలను ఇతడి నామ ప్రభు యొక్క నామానికి మహిమకును గాక వాసల్గలై కొరితు నాం గడంద వారతిల్ నన్ను రెండు కార్యంగలై ఉంగలు కొరిపిట్టే గుమ్మముల గురించి గత వారంలో రెండు కార్యములు మీకు గుర్తించుతుని తలై పిల్లైగల్ నావై అడక్కురవరులా ఇరుక వేండు తొలుచూలి పిల్లలు నాలుకును స్వాధీన పరుచుకున్న వారుగా ఉండవలను ఉల్లగతిలే జీవ వృక్షత్తిని మేల అవర్గల్ అధికారం ఉన్నవరులా ఇరుక వేండు లోకములో ఆ జీవ వృక్షం మీద వారు అధికారం గల వారుగా ఉండవలను ఆండవరే ఎవ్వరు నాం తుదిక్రోమో భయభక్తియోడు తుదిక్రోమో అవ్వవుదా నమ్ముడి నావు నమ్ముడి కట్టుబాటీ లేరు ఎంతగా దేవుణ్ణి భయభక్తిగా స్తుతించుచున్నామో అప్పుడే మన నాలుక మన స్వాధీనంలో ఉండును భయభక్తియోడు తుదికాద నావుగలెల్లాం కట్టుబాటులు ఇరుగాదు భయభక్తితో స్తుతించిన నాలుకంతా కూడా ఆ కట్టుబాటులో ఉండదు తుదికాద నావుగలం కట్టుబాటులు నిశ్చయమా ఇరుగాదు స్తుతించిన నాలుకలు కట్టుబాటులు నిశ్చయముగా ఉండదు మన వాటి కురిపడం పొలదు కంద వర్గమట్ట ద్రాక్షరసతి ఉమకు కొడుపేన్ అని కురిపిట్టాడు పెళ్లి కుమార్తె గుర్తించినప్పుడు కంద వర్గమైన ద్రాక్ష రసము నీకు ఇచ్చేదను అంత ద్రాక్ష రసతిలో ఒక కంద వర్గం ఉరుగరదు ఆ ద్రాక్ష రసంలో కంద వర్గం ఉన్నది అంత కంద వర్గతిని వాసనయ్యి దేవన్ ఎప్పుడు ఎదురుపార్కరాదు ఆ గంధ వర్గం యొక్క సువాసనను దేవుడు ఎల్లప్పుడూ ఎదురు చూస్తున్నాడు అంత కంద వర్గతిని వాసన ఎదై కురిపిడుగురదు ఆ గంధ వర్గం యొక్క సువాసన దేనిని గుర్తిస్తున్నది కర్తరికి భయపడుదల అవరికి ఉగంద వాసనే ఆయిరుకు దేవునికి భయపడుట ఆయనకు మంచి సువాసనగా ఉన్నది దైవ భయం ఇల్లామల్ ఇంత ఉలగతే కత్తరి తుదికిర ఎత్తనయో జనంగలు ఇరుగరారు దేవుని భయం లేకుండా ఈ లోకంలో దేవుని స్తుతించే జనులు ఎంతో మంది ఉన్నారు అవర్గలుడే వాసన కంద వర్గమిట వాసన అల్ల వారి యొక్క వాస్తు సువాసన గంధవర్గమైన సువాసన కాదు దైవ భయతోడు కత్తరై తుదిక వేండు కనుకనే దైవ భయంతో దేవుని స్తుతించాలి అప్పుడుదాన్ నాకు నమ్ముడి కట్టుబాటీలు ఇరుగు అప్పుడే నాలుక నీ స్వాధీనంలో ఉండును వాసలుగలై కొరితనం వాసిగిరం గుమ్మముల గురించి చదువుతున్నా మొదలవుది వాసల్ ఏది మొదట గుమ్మం ఇది రూబన్ వాసల్ ఎందు నంబడితో రూబేను గుమ్మని చదివినాము ఈ రెండవది వాసల్ రెండవది గుమ్మము సిమియోన్ వాసల్ ఎందు నంబడితో సిమియోన్ ఒక గుమ్మని చదివితే మూడవది వాసల్ మూడవది గుమ్మము రూబన్ వాసల్ ఎప్పటిపట్ట వాసలా ఇరుగ్రదు రూబేను గుమ్మము ఎటువంటి గుమ్మమై ఉన్నది రూబన్ తన సహోదరుని కాక పరితపిక్కిరవనా ఇరుందా రూబేను తన సహోదరుని కొరకు పరితపించు వాడుగా ఉండెను పరితపిక్కిరవరులా ఇరుందా రూబన్ వాసల్ నమ్మై వరవేర్కుమడి కాతరుగు మనము కూడా పరితపించు వారుగా ఉంటే ఆ రూబేను గుమ్మము మనల్ని ఆహ్వానించను ఇల్లే ఎండాల అది నమ్మై పురంబే తల్లివిడు లేనిడలా మనల్ని వెనుకకు నెట్టివేయను ఒకరికి ఒకరు పరితపిక్కిరవరులా ఇరుందా నీంగల్ బాక్యవాన్గలా ఇరుపీరు ఒకరికొకరు పరితపించు వారుగా మీరు ంటే మీరు ధన్యులు తలై పిల్లలుగా ఇరుపీరు తొలిచూలి పిల్లలుగా ఉందరు సిలరి ఇరకమిల్లాదవర్గా ఇరుపారు కొంతమంది అయితే కనికరం లేకుండా స్వభావంగా వెళ్ళిపడుతున్న స్వభావం బయలుపరచువారుగా ఉందరు అండరుడే పిల్లలకు కూడా కొడూర ముఖత్తై కాణిపారు దేవుని పిల్లలు కూడా కఠోరమైన ముఖాన్ని చూపించదురు రోమరుగులై కొరితే ఎళియరుగారు అవర్లు కొడియ ముఖం ఉన్నవర్గా ఎళియరుగారు మీలో తేలినది వాళ్ళు కఠోరమైన ముఖం కలిగిన వారు అని రాయబడినది పర్కల్ ఇరుపు పర్కల్ ఎందు ఎళియరుగారు నీ పళ్ళు ఇనుప పళ్ళు నుంచి రాయబడినది కాళ్ళు ఎల్లావటం మిదిత్తు పోడువారు కాళ్ళ చేత సమస్తాన్ని త్రొక్కివేదని చెప్పి చెప్పబడుంది నమ్ముడే ముఖంగా కొడియ ముఖంగా ఇరగకూడదు నీ ముఖములు కఠోరమైన ముఖములుగా ఉండకూడదు ఇరుపు బర్కలై బర్కలై పోల నమ్ముడే
వాయిన్ వార్తగలై నాం వెలిపడతకూడదు ఇనుప పల్లుగా మన యొక్క నోటి మాటలను బయలుపరచకూడదు అతడి నామత్ నయమే ఉండవట ప్రభు యొక్క నామానికి మహిమకరణ గాక పరిదవికిర జనగలైర్వో పరిశుభించ జనులుగా ఉందుము అతడి జనగలుగా నాం పరిదవికిరవరులైర్వో మన జనుల కొరకు పరిశుభించ వారుగా ఉందుము జాతిలిల ఇరుకరవరులుగా పరిదవిపో జాతిలో ఉన్నవరకు పరిశుభించదుము బలహీనంగలిల ఇరుకరవరులుగా పరిదవిపో బలహీనతలో ఉన్నవరకు కొరకు పరిశుభించదుము అదేపోలే సరియాన జ్ఞానం ఇల్లాదవరులై సరియాన ఉణర్వు ఇల్లాదవరులైర్పార్గల్ అవర్లుకాగ నాం పరిదవికిరవరులైర్పో అలాగనే కొంతమంది సరిగ్గా జ్ఞానం లేని వారుగా గ్రహింపు లేని వారుగా ఉన్నారు ఆయనను మనం పరిశుభించదము తరతరులైర్పార్గల్ అవర్లుకాగ నాం పరిదవిపో బలహీనంగా ఉంటే వాళ్ళని పరిశుభించదము ఉంగలై వరవేర్పదర్కు నిత్యతీన్ వాసల్ ఒன்று காத்திருக்கிறது మిమ్మల్ని ఆహ్వానించుటకు నిత్యములో గుమ్మము కనిపెట్టున్నది ఉంగలై కనపడుతుదర్కు నిత్యతీన్ వాసల్ காத்திருக்கிறது మిమ్మల్ని గణపరచడానికి నిత్యములో గుమ్మము కనిపెట్టున్నది మీరు ప్రవేశించకూడే నాలై ఉంగలుకాగ అంత వాసల్ ఎదుర్పార్த்து கொண்டிருக்கிறது మీరు ప్రవేశించే ఆ జనాన్ని ఆ గుమ్మము ఎదురు చూస్తుంది ఇంటికి పరిదవికిరవన్ ఉండో ఎందు కేటాల్ నాం ఎల్లారూ అల్లెలుయా ఎందు సొల్ల వేండు ఈనాడు పరిశుభించు వారు ఉన్నారు అని అడిగితే మనం అందరం కూడా అల్లెలుయా అని చెప్పవలను తిరువట్టూరు సభయిల్ ఇరుకరవర్గల పరిదవికిరవర్గల్ ఉండో తిరువట్టూరు సంఘములో పరిశుభించు వారు ఉన్నారా ఒకరికొక ఒకరు పరిదవికిరవర్గల్ ఉండో ఒకరికొక ఒకరు పరిశుభించు వారు ఉన్నారా అల్లెలుయా సొల్ల అలాగంత చెప్పవారు అల్లెలుయా చెప్పండి అవలగత్తిల్ ఇరుందాలం నిత్యతీన్ మహిమయే నాం విలంగి కొండవర్గలా ఇరుక వేండు లోకములో ఉన్నను నిత్యం యొక్క మహిమను మనం తెలుసుకున్న వారముగా ఉండాలి నాం ప్రవేశిక పోగర వాసలిన్ మహిమయే నాం విలంగి కొండవర్గలా ఇరుక వేండు ప్రవేశించు వారికి గుమ్మం యొక్క దానిని మనం తెలుసుకున్న వరను ఉలగత్తిల్ ఎత్తనయో వాసలుగలు ఇరుకరదు లోకములో ఎన్నో గుమ్మములు ఉన్నవి సరైచాలకి కూడా వాసలుగలు ఇరుకరదు చరచాలలో కూడా గుమ్మములు ఉన్నవి సాపడ పోగర హోటల్లో కూడా వాసలుగలు ఇరుకరదు తినవచ్చున్న హోటల్లో కూడా గుమ్మములు ఉన్నవి నీతిమంతకు పోనం ఎందాలం వాసలుగలు ఇరుకరదు న్యాయపతి అక్కడ గుమ్మములు ఉన్నవి అవైల్ ఉంగలై వరవేర్పదర్కు ఆయత్తమా ఇరుకరదు అంటే ఎన్నగ్రీరులా అవన్నీ కూడా మిమ్మల్ని ఆహ్వానించడానికి ఆ సిద్ధముగా ఉన్నామని తెలుసుకోవాలి ఆదాయం కడైకం ఎందు అది ఉంగలై వరవేర్పు ఆయత్తమా ఇరుకరదు ఏదైనా ఆదాయం దొరికినని అది ఆహ్వానించడానికి సిద్ధముగా ఉన్నదా సరైచాలైల్ ఉంగలకు దండనైలై కొడుకుమడి ఆయత్తమా ఇరుకరదు మీకు శిక్షణ విధించడానికి సిద్ధముగా ఉన్నది అనాల్ నిత్యతీన్ వాసలుగల్ అప్పటి అల్ల కానీ నిత్యం ఒక గుమ్మములు అలాంటివి కాదు మహిమైపడుతుదర్కు ఆయత్తమా ఇరుకరదు నిన్ను మహిమపరచడానికి సిద్ధముగా ఉన్నది మహిమైకుళ్ళే ఉంగలై అనుపోదర్కు ఆయత్తమా ఇరుకరదు మహిమలో మిమ్మల్ని పంపడానికి సిద్ధముగా ఉన్నది పరిదవికిరవర్గులాయ నాం కాణపడ వేండు ఆయనను పరితపించు వారుగా మనం ఉండాలి ఉలగత్తిన్ మక్కల్ పురక్కణికిరవర్గులాయ ఇరుకరారు లోకముల యొక్క జనులు నెట్టివేయబడుతున్నారు ఇటర పండుగరవర్గా ఇరుగారు అభ్యంతరం చేయవారుగా ఉన్నారు కుటీయ ముఖత్తై వెళ్లిపడతకూడియవరులా ఇరుగారు కఠోరముగా ముఖము చూపించే వారుగా ఉన్నారు దేవునుడే మక్కళ్ నాం అప్పటి అల్ల మనము దేవుని పిల్లలము అలాంటి వారము కాదు పాపంగల్ ఏకమాయ్ పొంగుగరదు ఎందు ఆండవర్ కురిపిట్టారు ఏకముగా పొంగుచున్నదని దేవునికి వాక్యం ఉన్నది పరితాపతి నిమిత్తమే నమ్మై రక్షిత్తు తూకి సుమందు కొండ వరుగరారు మన పరితాపము నిమిత్తమే మనం మోసుకొని వస్తున్నాడు అడతది రూబన్ వాసలై కురితు నాం పడి తర్వాత రూబేను గుమ్మానికి చదివితే రూబన్ యుద్ధతిలే తన సహోదరునికి తోళ్ కొడుకురవనా ఇరుందాం రూబేను యుద్ధములో తన సహోదరునికి భుజమునిచ్చినని చూస్తున్నాము యుద్ధతి తోళ్ కొడుకురవనా ఇరుందాం యుద్ధములో భుజమునిచ్చి వాడుగా ఉండెను సహోదరునికి వందదాన యుద్ధతిలే అవనోడు కూడా చేరుంది అవనకు ఉదవి చేయకూడవనా ఇరుందాం తన సహోదరునికి యుద్ధములో అతను కూడా చేరి అతనికి భుజమునిచ్చి వాడుగా ఉండెను నాము కూడా ఇంత నాటికలి తోళ్ కొడుకురవరులా ఇరువు మనము కూడా ఈ రోజుల్లో భుజమునిచ్చి వారముగా ఉందము ఉపవాస జవంగళి తోళ్ కొడుపు ఉపవాస ప్రార్థనలో భుజమిచ్చదము ఏరియా జపంగళి తోళ్ కొడుపు ఏరియా ప్రార్థనలో భుజమిచ్చదము టీచర్స్ ప్రేయర్ లో తోళ్ కొడుపు టీచర్స్ ప్రార్థనలో భుజమిచ్చదము కుటుంబ జపంగళి తోళ్ కొడుపు కుటుంబ ప్రార్థనలో భుజమిచ్చదము కొడుపమా కొడుపుంగరవంగలా అల్లెలూయా సొల్లుంగ అల్లెలూయా చెప్పండి అల్లెలూయా కృతుడి నామత్మయమే ఉండవు ప్రభు యొక్క నామానికి మహిమకులను గాక దయచేసి జపంగళి ఎల్లాం విడాదిరు దయచేసి ప్రార్థన విడిచిపెట్టకూడి ఏరియా జపంగళెల్లాం ఉంగ ఏరియాలో నడగరదు ఉంగలకు ఒక పెరిగే భాగ్యమాగ ఏరియా ప్రార్థనలో మీ చోట్ల జరుగుతుంది మీకు గొప్ప ధన్యత ఉన్నది వాస జపంగళ వేలకి పోగామ ఇక్కడ ముడింద వరకు జపతులు వంద పంగు వరంగ ఉపవాస ప్రార్థనలో పనికి పోలేని వారు వీలు పడినంత వరకు వచ్చి పాలుబంధుడి కుటుంబ జపంగళి ఎల్లారు పంగు వరంగ కుటుంబ ప్రార్థనలో అందరూ పాలుబంధుడి ఎత్తనయో కుటుంబంలో కుటుంబ జపంగళిలే అది నెనకింబడదల్లా ఎన్నుడే హృదయం సోర్ందు పోగరు ఎన్నో కుటుంబంలో కుటుంబ ప్రార్థన లేదు దాని అనుకున్నప్పుడు నా హృదయం అయితే సొమ్మసిల్లిపోతున్నది కుటుంబంలో ఎంత జపంగళి నడందిరుందా దేవుని ఎత్తనే అతిశయంగా చేదు కుటుంబంలో అలాంటి ప్రార్థన ఉంటే దేవుడు ఎన్నో గొప్ప అతిశయములు చేసి ఉండును అనల్ నల్ల
రుచియాన ఆహారంగల్ ఎల్లా వీడుగళిలేయం నింగల్ ఎదుర్పార్కరీరు కాని అన్ని గృహములలో మంచి రుచికరమైన ఆహారమును మీరు అందరూ ఎదురు చూస్తున్నారు నల్ల ఇళైపారతక నల్ల పడుకైగళై నింగల్ మెత్తైగళై ఎదుర్పార్కరీరు మంచి విశ్రాంతి ఉందరానికి మంచి పడకలు మీరు కోరుచున్నారు నింగల్ విరుంబుగరబడి శరీరతినబడి ఎల్లా తేవేగళై నింగల్ ఎదుర్పార్కరీరు మీరు కోరుచున్నట్టు మీరు శరీర ప్రకారమైన అన్ని అవసరతలు మీరు ఎదురు చూస్తున్నారు అనాల్ కర్తరుకో ఉంగడి కుటుంబంగళై నాలుగు స్తోత్రంగళై నింగల్ సేర్ந்து செய்ய முடியல ప్రభుకైతే మీ కుటుంబములలో నాలుగు స్తోత్రములు మీరు చేయలేకున్నారు ఆత్మ వాంజిక్రవిగలెల్లాం ఉంగలకు కొడుకురవరుడే ఆత్మవే తృప్తిపడుతువదర్కు నాలుగు స్తోత్ర సత్తంగళ இல்லை మీ ఆత్మ వాంచించినంత కూడా ఆత్మయను వారు మీరు ఇచ్చడానికి నాలుగు స్తోత్రములు ఆయనకు చెల్లించలేకున్నారు కన్నులు మూడి కత్తరై నోకి పార్కకూడే హృదయంగళ இல்லை కన్నులు మూడి ప్రభుని తెరచడానికి మీ హృదయము లేదు నాటకలిల్ అప్పటి నీంగల్ ఇరాదబడికి కర్తర్ ఉంగల్ ఎల్లారీ ఒక వెళ్ళిచెత్తుకులే కొండువారు ఈ రోజుల్లో మీరు అలాగంతా ఉండకుండా ప్రభు మిమ్మలను వెలుగులోనికి తీసుకుని వచ్చును అప్పుడు ఆహారతై పార్కిల అవరై నా ముఖ్యపడుతుం నీ ఆహారము కంటే ఆయనను ముఖ్యపరచుదుము అప్పుడు ఇళై పారుదలై పార్కిల అవరై నా ముఖ్యపడుతుం మన విశ్రాంతి కంటే ఆయనను ముఖ్యపరచుదుము అప్పుడు తేవైగలై పార్కిల నమ్ముడే దేవనై నా ముఖ్యపడుతుం మన అవసరతల కంటే దేవుని ముఖ్యపరచుదుము తలై పిల్లైగల ఆయి ప్రకాశిత్తు కొండరుపీర్గల్ తొలిచూలి పిల్లల్ని మీరు ప్రకాశించుదుముందురు అద్భుతంగళాగుం అడయాళంగళాగుం కాట్చి అద్భుతములుగాను గుర్తులుగాను దృశ్యంగా ఉందరు సర్పతిన్ మేలు ఏరి నడందు కొండ్రీర్గల్ సర్పం మీద ఎక్కి నడుచుదురు శత్రువు ఉచ్చందలయ్యై పీరి పొడుగురు శత్రు యొక్క తలను పెరికివేదురు కుటుంబంగళిలే కత్తరి తుదిక ముడియాయి మారివిడుంగల్ కుటుంబములో ప్రభు సిద్ధించడానికి మారుడి కత్తరి ఎలా కుటుంబంగళిలో తమ్ముడే పిల్లలకు తుదికి ఆవి కొడుక ముడియాయి స్తోత్రం అన్నో ఆమేన్ స్తోత్రం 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 మూడవది వాసల్ ఏది మూడో గుమం ఏది రెండు వాసలు నాను ఉంగళి చొల్ల విరుంబుగరే రెండు గుమములు నేను చెప్పకూడదును నా సొన్న వాసలు ఎల్లాం ఉంగళకు మనపడమా ఇరుగేయండి నేను చెప్పిన గుమములంతా కూడా మీకు కంటో పాఠముగా ఉండాలి వసన ఉంగళకు నన్ను ఇంత వారతలే పడిగి సొన్నాల్ అంత ఎక్కి వేడు ఉంగళకు మైండ్ లో మనపడం ఆగిడు రోజు ఒక వాక్యం నేను సదమని చెప్పినట్టయితే ఆ యొక్క వాక్యము మీ మనసులో అలాగనే భద్రపరచుకోవాలి జీవ వృక్షత్తిన్ మేల్ అధికారం ఉన్నవరు వాసులు వెళ్ళి ఆయన నగరత్తుకుల్ ప్రవేశిపదర్కం అవరుడే కర్పనగలినబడి చేయగల బాక్యవాన్గల్ అంత వసనం ఉంగడి మనసులు అప్పుడే మనపడమాగ వృక్షం మీద అధికారముగా ఉండాలని గుమ్మములో ప్రవేశించిన వారు ఆజ్ఞ కైగొని వారు అని చెప్పినప్పుడు ఆ వాక్యములు మీ మనసులో అలాగనే ఇమిడి ఉండాలి వసనం కూడా నమ్ముడే మనదిలే నా మనపాఠం పడ ముడియలేందా క్రీస్తునుడే సాయలే ఎప్పుడు నాం సుతంత్రమాకి కొల్లబోరు ఒక వాక్యం కూడా మనం కంటో పాఠం చేయలేకపోయినట్లా క్రీస్తు యొక్క పోలికను ఎలాగో ధరించుకోగలము మూడవది యూదావిన్ వాసులై గురించి నా వాసీరు మూడవది యూదా యొక్క గుమ్మం గురించి చదువుతున్నాము ఎరుసలేమి ఉంగళకు ముంబాగ కొండు వంద నిరుతినాల్ ఎవరు మహిమయా ఇరుకం నూతన ఎరుసలేమి మీకు ముందుగా తీసుకుని వచ్చి నిలబెడితే ఎంత మహిమగా ఉండను యూదా ఎప్పటిపడ్డవనండి నాం పడిపోవం యూదా ఎలాంటి వాడని చెప్పి మనం చదువుదాము హోషేయ 11:12 యూదావిన్ మేన్మయ్య గురించి నా వాసికం హోషేయ 11:12 యూదా మహిమల గురించి చదువుతున్నాము హోషేయ 11:12 హోషేయ 11:12 ఎబ్రాయిమ పొయ్యగలినాలు ఇశ్రవేల్ వంశத்தார் வஞ்சகத்தினாலு என்னை சூழ்ந்து கொண்டிருக்கிறார்கள் யூதாவோவினில் இன்னும் தேவனோடே அரசாண்டு பரிசுத்தவான்களோடு உண்மையாயிருக்கிறான் పరిశుద్ధవాన్గలోడి ఉన్మయాయిరుగురాన్ అండి యూదావి కురితు నా వాసీరు పరిశుద్ధులతో కూడా నమ్మకముగా ఉన్నాడని చెప్పి యూదాను గురించి చదువుతున్నాము దప్పకం ఎబ్రాయిమర్గల్ పొయ్యి పొయ్యి నాలు సూళ్ళు ఇటు పక్క ఎబ్రాయిమ్ వారు అబద్ధముతో నిండి ఉన్నారు దప్పక్క ఇస్రాయేలీయులు వంచగతినాలు సూళ్ళు ఇటు పక్క ఇస్రాయేల్ వారు మోసముతో నిండి ఉన్నారు వంచగత్తుకు పొయ్యికి నడువిలే ఇంత యూదా ఇరుగురాన్ మోసముతోను అబద్ధముతో మధ్యలో ఈ యూదా ఉన్నాడు అవనుకులే వంచగమూ ఇల్లై పొయ్యం ఇల్లై ఆయనను అతనిలో మోసము లేదు అబద్ధము లేదు సభయిలే ఒరు కూటం వంచగరుగులు ఇరుపార్గల్ మన సంఘములో ఒక గుంపు వారు వంచకులు ఉన్నారు పొయ్యరు మరి ఒక గుంపు వారు అబద్ధకులు ఉన్నారు నడువిలే ఒక యూదా ఇరుగురాం మనం ఆయనను వారి మధ్యలో ఒక యూదా ఉన్నాడు పరిశుద్ధవాన్గలోడు ఉన్మయా ఇరుగురాం పరిశుద్ధులతో నమ్మకముగా ఉన్నాడు పాపిగలోడు ఉన్మయా ఇరుగురాన్ అని ఎలుదవిల్లై పాపులతో నమ్మకముగా ఉన్నాడని చెప్పి రాయబడలేదు పొయ్యరుగలోడు ఉన్మయా ఇరుగురాన్ అని ఎలుదవిల్లై అబద్ధకులతో నమ్మకముగా ఉన్నాడు వంచగతారోడు ఉన్మయా ఇరుగురాన్ అని ఎలుదవిల్లై వంచకులతో నమ్మకముగా ఉన్నాడని చెప్పి రాయబడలేదు
పరిశుద్ధవాన్లోడు ఉన్మయా ఇరుగరు అవర్ పరిశుద్ధులతో నమ్మకముగా ఉన్నారు మీ హృదయతే నీంగల్ తోట్టు కేటు పారుంగల్ మీ హృదయాన్ని చేయబెట్టి అడుగు చూడండి పరిశుద్ధవాన్లోడు నీంగల్ ఎప్పుడు ఇరుగరీలు పరిశుద్ధులతో బదిల్ సొల్లం పరిశుద్ధులతో మీరు ఎట్లా ఉన్నారంటే అది మీకు జవాబిచ్చును పరిశుద్ధవాన్లోడు ఒక ఉన్మయి దేవుని ఎదురుపార్తిరుగరు పరిశుద్ధులతో ఒక నమ్మకాన్ని దేవుడు ఎదురు చూస్తున్నాడు అవర్లకు ఒక వాసలై దేవుని వరవేర్కంబడి వైతిరుగరు వారికి ఒక గుమ్మము ఆ రావడానికి ఆహ్వానించున్నారు యూదావిన్ వాసల్ ఇదే యూదా యొక్క గుమ్మము హల్లెలూయా హల్లెలూయా పరిశుద్ధవాన్లోడు బేసం ఉంగల్ హృదయం తెరందిరుగరు పరిశుద్ధుల యొక్క విషయంలో మీ హృదయం తెరవబడి ఉన్నదా పరిశుద్ధవాన్గల్ ఉంగలిడతిల్ కేటాల్ నీంగల్ హృదయతే తెరందు బదిలడిపీరుగలా పరిశుద్ధులు మీ యొద్ద అడిగితే మీ హృదయాన్ని తెరిచి జవాబిచ్చుదరా ఎల్లారుడే హృదయంగలం అదరికి ఆయత్తమాయిరుగరుదా అందరి యొక్క హృదయము దానికి సిద్ధముగా ఉన్నదా అనేకరుడి హృదయంగా అనేక కార్యంగా మరైతిరుగరదు అనేక హృదయంలో అనేక కార్యములు మరుగై ఉన్నది వెళ్ళిరంగమాయిరుగ వేండు అది బాహురీతిగా ఉండాలి లేలుయా లేలుయా ఎంగ పోరింగ ఎంగ వర్రింగ ఎంగ తంగరింగ ఎల్లాం పరిశుద్ధవాన్లకు ముంబాగా వెళిచమా ఇరుక వేండి ఎక్కడికి పోతున్నారు ఎక్కడ ఉంటున్నారు అని చెప్పేది పరిశుద్ధులకి వెలుగ్గా వెలుతురుగా ఉండాలి విశ్వాసి వీటికి నన్ను పోనే ఒక రోజు ఒక విశ్వాసి ఇంటికి నేను వచ్చిపోయాను నాగల్ ఒరు వర్షం ఉపవాసి చెబుతుంటే ఇరుగురు వారైతే ఉపవాసి ప్రార్థిస్తూ ఉన్నారు సరే ఉంగ బ్రదర్ సొన్నీంగా అనుకుంటే బ్రదర్ ఏదో చెప్పారా అని అడిగాను ఇల్లవే ఇల్లై లేనే లేదు అవి ఉపవాసీతులందు తరతర తిన్మేలు తరతరున్నారు వారు ఉపవాసం వలన దరిద్ర మీద దరిద్రత ఉన్నది అవర్లు ఎంత కార్యత్తుగా ఉపవాసితారులో అంత కార్యం కొంచెం పక్కతుల కార్యం ఇప్పుడు దూరం వెగు దూరం పోయిట్టు వారు దేని కొరకు ఉపసించారు అది పక్కలో ఉన్న కార్యము అది బహుదూరముగా పోయినది అవరుడే మగనకాగా ఉపవాసీతి చెబితారు వారి కుమారుడు కొరకు వారు ఉపసించి ప్రార్థిస్తున్నారు మగన్ అవరులే విట్టు పిరింది పోయిట్టాం వారి కుమారుడు అయితే వారిని విడిచి పారిపోయినాడు వీటికి వరగరిదిలై ఇంటికి రావట్లేదు ఎప్పుడు ఆయలంత మగన్ వీటికి వంద సేర వేంటే అవర్లు వారంలో ఒక నాలు ఉపవాసం పుట్టి మగన కాగా చెబుతుండే రాగైనా నా కుమారుడు నా ఇల్లు చేయాలని చెప్పి వారంలో ఒక రోజు ఉపవాసం ఉండి ప్రార్థిస్తున్నారు మగన్ పక్కన అవంగ ఇరుగుర ఊర్లోదా ఇరుగురాను ఆ కుమారుడు అయితే ఆమె ఉన్న ఊర్లోనే ఉన్నది ఉన్నాడు చెబికి చెబికి ఆమె ఇన్న దూరం అయిపోయికటే ప్రార్థన చెయ్యను చెయ్యను ఇంకా అతను దూరముగా పోతున్నాడు ఎవరిలో విట్టు విట్టు ఆమె వెళ్ళినట్టుకే పోయిట్టా చివరిగా ఆమె వదిలిపెట్టి పాశ్చాత్య దేశానికి వెళ్ళిపోయాడు ఇప్పుడు కొంచెం కూడా తిరిగి రాంగ్ర నమ్మకం ఎంగళకి ఇల్ల అప్పుడు ఇప్పుడు కొంచెం కూడా తిరిగి వచ్చిన నమ్మకమే ఆమెకి లేకుండా ఉన్నది పరిశుద్ధవాన్లోడు ఉంగడి ఉపవాసం చేరుతరుతుందా అదికి ఎవడో బలం కడైతరు పరిశుద్ధులతో మీ ఉపవాసం చేరుంటే దానికి ఎంత ఫలితం ఉండును ఎవడో ఫలం కడైతరు ఎంత ఫలం ఉండును అన్నీ ఇప్పుడు దూరం అయిపోయికుండే ఇరుగురు అవరుడే కవలిగలు దుఃఖంగా పెరిగికుండే ఇరుగురు ఎప్పుడైతే అతను దూరంగా పారిపోయినాడు ఆమె దిగులు చింతలు అధికమవుతున్నవి నల్ల కార్యతో కూడా పరిశుద్ధవాన్లోడు పగిరిందు కూడా ఉంగలకు ఒక ఉన్మయాన హృదయం లేదు మంచి కార్యంతో కూడా పరిశుద్ధులతో పంచుకున్నట్టు మీకు నమ్మకమైన హృదయం లేదు నల్తీమయాన కార్యంగా భావమాన కార్యంగా ఎప్పుడు ఉన్మయా ఇరుక ముడియం కానీ పాపమైన కార్యములు కీడైన కార్యములలో ఎట్లు మీరు నమ్మకముగా ఉండగలరు కష్టమానాలు నష్టమానాలు పరిశుద్ధవాన్లకు నీళ్ళు తెలియబడి ఉన్మయుల జయతే కష్టమైన నష్టమైన పరిశుద్ధులకు తెలియజేసి జయవంతులుగా మారుడి ప్రభు యొక్క నామానికి మహిమకరుని గాక నాలుగవదూరు వాసలి గురించి నమ్మడీరు నాలుగో గుమ్మముల గురించి చూస్తున్నాము ఇంటికి నమ్ముడి కూట ముడిఞ్చు పడింగ చదవండి నాలుగవది వాసలేదు నాలుగో గుమ్మమేది ఎన్న వాసల్ సెబులోన్ వాసల్ సెబులోన్ గుమ్మము సెబులోన్ వారి విశేషమైన మనిషి జెబులోను ఒక విశేషమైన వ్యక్తి అవని గురించి వేదతిలో అనేక కార్యంగా ఎడదపడ్డరు అతని గురించి వేదములో అనేక కార్యములు వ్రాయబడి ఉన్నవి దెబోరా సెబులోని గురించి ఒక పాట పాడుగరాడు దెబోరా జెబులోని గురించి ఒక పాట పాడాను యాకోబు సెబులోని ఆశీర్వదిగిరాడు యాకోబు జెబులుని ఆశీర్వదించను మోషేయు సెబులోని ఆశీర్వదిగిరాడు మోషే జెబులుని ఆశీర్వదించను అనాలి దెబోరాళిన్ పాట వ్యత్యాసమైన పాట ఇరుగురు కానీ దెబోరా యొక్క పాట వ్యత్యాసమై ఉన్నది న్యాయాధిపతి ఐదాం అధికారం 14వ వచనం నంబడిపో న్యాయాధిపతులు 5:14 వచనము మనం సరిదము అమలేకు విరోధమాక இவர்களுடைய வேர் எப்ராயிமிலிருந்து துளிர்த்தது உன் ஜனங்களுக்குள்ளே பென்யமீன் மனுஷர் உனக்கு பின் சென்றார்கள் மாகீரிலிருந்து அதிபதிகளும் செபுலோனிலிருந்து எழுதுகோலை பிடிக்கிறவர்களும் இறங்கி வந்தார்கள் லேலியா செபுலோனிலிருந்து
ఎలుదుగోలై పిడికరు ఇరంగి వందారు. జెబులూను నుంచి ఆ యొక్క కోపము కరణ పట్టుకున్న వారు ఎదురుగా వస్తున్నారు. సెబులోనిలిருந்து ఎలుదుగోలై పిడికరవర్கள் இறங்கி வந்தார்கள். సెబులోను నుంచి కరణ పట్టుకొని ఎదురుగా వస్తున్నారు. ఎలుదుగోలై పిడితిరుగరవర்கள்லாம் ஒரு హల్లెలూయ சொல்லுங்கள். కరణ పట్టుకొన వారంతా హల్లెలూయ చెప్పండి. ఎలుదుగోలు இல்லாதவர்களும் இருக்கிறார்கள். ఎదురుగోలు లేని వారు ఉన్నారు. ఆనాల్ ఇంగే இறங்கி வந்தார்கள் என்று எழுதியிருக்கிறது. కాని ఇక్కడికి దిగి వచ్చినారు అని చెప్పి వ్రాయబడి ఉన్నది. ఎలుదుగర நீங்கள் இறங்குவீங்களா? మీరు దిగి వచ్చుదరా? ఎలుదుగోలు పిడితే ఎలుదుగ్రీరులే நீங்கள் இறங்குவீங்களா? ఎలుదుగోలు పట్టుకొని దిగి వచ్చుదరా? கூட்டம் முடித்து யாரும் வீட்டுக்கு போக கூடாது. சாயங்காலம் 8 நைட் 8 மணி வரை இங்கே தான் இருக்கணும்னா இறங்குவீங்களா? ஈநாடு கூட்டம் முகிஞ்சு கொண்டு சாயந்தரம் மூச்சிடும் சொல்லி அனுக்குன்னு தெம்மி திகி வச்சதுரா? இறங்குவீர்களா? திகி வச்சதுரா? ஆஹா, நாங்க ஏறி போகின்றோம். மேம எக்கி போயிலேதுமோ? ஏறி போனவர்களை எல்லாம் அமலைக்கு சங்கரம் பண்ணினான். எக்கி போனவன் கூட சங்கரிச்சது. மலையில் ஏற துணிந்தவர்களை எல்லாம் அமலைக்கு சங்கரித்தான். கொண்ட மீத எக்கடானுக்கு தெகிச்சின வாரந்தாரு கூட அமலைக்கு சங்கரிச்சது. இங்கே எழுதியிருக்கிறது அவர்கள் இறங்கி வந்தார்கள் என்று எழுதியிருக்கிறது. அக்கட வராயப்படுது திகி வச்சிரி அஞ்சு போனது. அந்த வசனம் திரும்ப படியுங்கள். ஆ வாக்கியம் சவுடி. அமலேக்கு விரோதமாக இவர்களுடைய வேர் எப்ராஹிமில் இருந்து துளிர்த்தது. உன் ஜனங்களுக்குள்ளே பென்யமீன் மனுஷர் உனக்கு பின் சென்றார்கள். மாகீரிலிருந்து அதிபதிகளும் செபுலோனிலிருந்து எழுதுகோலை பிடிக்கிறவர்களும் இறங்கி வந்தார்கள். அமலேக்கு விரோதமாக என்றுதான் அங்கே நாம் வாசிக்கிறோம். அமலேக்கு விரோதமாக உன்னார் என்று சவுத்துனாம். அமலேக்கு எப்பொழுது ஆவிக்குரிய மனுஷர்கள் சோர்ந்திருக்கிறார்களோ அப்பொழுதுதான் அவர்களை இத்தை செய்திருப்பான். அமலேக்கிலோ ஆத்மீகமான பிறகு எப்படித்தே சொமசலிசினாரோ அப்படியே வாரு தாரி திருப்பதரு. அப்பொழுதுதான் அவருடைய விசுவாசத்தை அவன் சங்கரிக்கிறவனாய் இருக்கிறான். அப்படியே வாருக்கு விசுவாசம் சகரிச்சுவாடுகா உன்னாடு. அமலேக்கு விரோதமாக இவர்களுடைய வேர் எப்ராயிமில் இருந்து துளிர்க்கும். அமலேக்கு விரோதமாக எப்ராயிம் வார் சிகுரு சிகிச்சரி. யாருடைய வேர்? எவருக்க வேறு? அலேலுயா. இஸ்ரவேலர்களுடைய வேர். இஸ்ரவேல் யொக்க வேறு. இந்த இஸ்ரவேலருடைய வேர் எப்ராயிமில் இருந்து அமலேக்கு விரோதமாக துளிர்க்கும். ஆ இஸ்ராயலுக்கு வேறு. ஆ எப்ராயிம்ல நினைச்சு அமலேக்கு மீத சிகிச்சனும். இது தேவோராளின் பாட்டு. தேபோரால் பாட்டு. தேபோராளின் பாட்டு சொல்கிறது, அமலேக்கு விரோதமாக இஸ்ரவேலருடைய வேர் எப்ராயிமில் இருந்து துளிர்க்கும். தேபோரா பாட்டா. அமலேக்கு விரோதமாக எப்ராயிமும் இஸ்ரவேல் நினைச்சு பயிர்தெறணும். நம்முடைய வேர் அப்படி அல்ல. மனைக்க வேறு எட்டுமெட்டது. அது தருத்திரிலிருந்துதான் துளிர்க்கும். அது தரித்திரிச்சு சிகிரிச்சனும். இயேசு கிறிஸ்துவில் இருந்துதான் துளிர்க்கும். இயேசு கிறிஸ்துவ சிகிரிச்சனும். அவள் யாரை குறித்து அப்படி குறிப்பிட்டாள்? எவரை குறிச்சு அவன் குறிச்சனும்? இஸ்ரவேலருடைய சத்ருவாய் அமலேக்கை அழிப்பதற்கு. இஸ்ரவேல் யொக்க சத்ருவனை அமலேக்கு நசிம்ப செய்யடானிக்கு எப்ராயிமில் இருந்து ஒரு வேர் துளிர்க்கும். எப்ராயிம்ல இருந்து ஒரு வேர் சிகிச்சனும். இந்த அமலேக்கியர்களை முறியடிப்பதற்கு தெபோராளோடு கூட்டு சேர்ந்ததான அந்த பாராக்கை குறித்து நாம் படிக்கிறோம். எப்ராயிமில் அமலேக்கு நிர்மூலம் செய்யடானிக்கு தெபோரா பாராக்கு சரிப்போயணும். இந்த பாராக் தான் எப்ராயிமில் இருந்து அமலேக்கு விரோதமாக துளிர்த்ததான வேர். பாராக்கே எப்ராயிம் கூட எப்ராயிம் சிகிச்சின வேறு. இஸ்ரவேல கோத்திரங்களிலே இந்த எப்ராயிமில் இருந்துதான் இஸ்ரவேலர்களை அடிமைப்படுத்தி கொடுமைப்படுத்திக் கொண்டிருந்த அமலேக்கை மேற்கொள்ளும்படி கர்த்தர் ஒரு வேராக இந்த பாராக்கை துளிர்க்க பண்ணுகிறார். அமலேக்கு நிர்மூலம் செய்யறதுக்கு இஸ்ரவேல் நினைச்சு இந்த பாராக்கினை ஒரு வேறுகா சிகிச்சை வச்சணும். உன் வாழ்க்கையிலே ஒரு பாராக் துளிர்க்க வேண்டும். நீ ஜீவித்தோ ஒரு பாராக்கு சிகிச்சை வரணும். அப்பொழுதுதான் அமலேக்கு நீ முறியடிப்பாய். அப்படியே அமலேக்கு நிர்மூலம் செய்துவோம். பாராக் என்பதற்கு மின்னல் என்றுதான் அர்த்தம். பாராக்கு அனகா அது பிடுகுன்னு அர்த்தம். உன் வாழ்க்கையில் எத்தனையோ சந்தர்ப்பங்களில் நீங்கள் அமலேக்கை சந்திக்கிறீர்கள். நீ ஜீவித்தோ இன்னொரு சந்தர்ப்பம் அமலுக்கு சந்திச்சுனாரு. அதைரியங்களையும் சோர்வுகளையும் வீனங்களையும் நீங்கள் சந்திக்கிறீர்கள். அதரியமும் சமசிலனும் சந்திச்சுனாரு. அநேக சந்தர்ப்பங்களில் நீங்கள் சந்திக்கிறீர்கள். அநேக சந்தர்ப்பம் சந்திச்சுனாரு. கடந்த வாரத்தில் சந்தித்தவர்கள் எல்லாம் கரங்களை உயர்த்துவோம். கடந்த வாரம் சந்திச்சவன் சேதுல பைக்கத்தண்டி. கடந்த வாரத்தில் உங்களுடைய வாழ்க்கையிலே பலவீனங்களையும் சோர்வுகளையும் அதரியங்களையும் சந்தித்தவர்கள் எல்லாம் நாம் கரங்களை உயர்த்துவோம். கடந்த வாரம் ஜீவிதமுல சமசிலனும் சேசனவன் சேதுல பைக்கத்தண்டி. கர்த்தர் இன்றைக்கு உங்களுக்குள்ளே ஒரு பாராக்கை அனுப்ப வேண்டும். தேவடி ரோஜு நீ ஜீவிதத்துல பாராக்கு பம்பவலனும். அவர் மின்னல்களை வரவழைக்கிறார். வாரு
ఒరే మెరుపును పంపుతున్నాడు. అది తన కైకుళ్ళే మూడుగరారు. అది తన చేతిలో మూచున్నాడు. ఎన్నిన్నరే అడిక వెంటనే కట్టలేడుగరారు. మీరు మెరుపును కొట్టాలని ఆజ్ఞాపిస్తున్నాడు. ఉన్నడుకుళ్ళే ఒక మిన్నలై కర్తర అనుభవారు. మీ జీవితం మెరుపును ప్రభు అడిపదర్గ అమాలేకి సంపు నిమిత్తము అమలేకై నొరుక్కోదర్గ అమాలేకి నిర్మూలన చేయ నిమిత్తము ఉన్న ఎంత అమలేక అధైర్యపడి కొండగరారు. అమాలేకి అన్నింటిలో మిమ్మల్ని అధైర్యపరుస్తున్నాడు. అధైర్యపడి కొండగరదే మిమ్మల్ని అమాలేకి అధైర్యపరుస్తున్నాడు. అధైర్యపడి ఎంత సోర్వు ఉన్నాయి అధైర్యపడి అధైర్యపరుస్తున్నది. తన కైకుళ్ళే మూడి వైతిరుగుర మిన్నలై ఉనకాగ అనుపుగరారు. అది ప్రభు చేతిలో పట్టుకున్న మెరుపును నీ కొరకు పంపుతున్నాడు. కర్తర్ ఇంటికి ఉనకుళ్ళే ఒక వేరే తొలి విడ పండుగరావు. ఈ రోజు మీ చేతులు వేరే చిగిస్తున్నాడు. అధైర్యత అడిగుమడి అమ్మే కొట్టు నిమిత్తము ఉన్ సోర్వుగలే అడిగుమడి సొమ్మసను కొట్టు నిమిత్తము వ్యాధిగలే అడిగుమడి అతను కొట్టు నిమిత్తము కర్తర్ తమ్ముడే మిన్నలై ఉనకుళ్ళే అనుపుగరావు. ఒక మెరుపును మీలో పంపిస్తున్నాడు. బారాకై ఉనకాగ ఎలుపుగరారు. బారాకు మీరు లేస్తున్నాడు. ఉనకుళ్ళే ఒక విశ్వాసత ఎలుపుగరారు. విశ్వాసం లేపుతున్నాడు. ఉనకుళ్ళే ఒక నమ్మిక ఎలుపుగరారు. లేపుతున్నాడు. అమలేక నీ సంగరికి రెండు అమలు సహరించవలను. ఉనకుళ్ళే ఒక విశ్వాసం మిన్నలై పోల తులిర్క వెళ్ళు. ఒక విశ్వాసం మరుపోల ఉనకుళ్ళే ఒక ధైర్యం మిన్నల పోల తులిర్క వెళ్ళు. ఒక మరుపోల స్థిరించవలను. కర్తర్ ఎన్నుడే వలదు వారిసత్తిల్ ఇరుకరారు. ప్రభు నా కుడిపార్శ్వమందున్నాడు. ఎన్నుడే వలదు వారిసత్తిల్ ఇరుకరారు. ఎందుకు నా కుడిపార్శ్వమందున్నాడు. ఎవరికిన్ సిన్నమాయి వంద తరితరర్ ఎన్ వలదు వారిసత్తిల్ ఇరుకరారు. యాదశివుడే వచ్చినా అపజయపడువరే ఇల్లై. నా అపజయమే లేదు. నా తోర్కడిగబడువరే ఇల్లై. అపజయం పొందుట లేదు. తలైపిల్లగా ఇరుకరే. తొలిచొలి పిల్లగా ఉన్నాయి. కేసు మిన్నలే ఎనకు తెలుగురా. మరుపు నాకిచ్చును. இந்த காலையிலே உங்களுடைய விசுவாசம் மின்னலாய் மாறட்டு. அலாகமே விசுவாசம் மறுபடியும் மாறாய் மாறட்டு. பாரோக்க மாறினுமோ அவளேக்க சங்கரிக்கட்டே. ஆக மாறி சரிப்படணுமோ சார் உங்களுக்குள்ளே துளிர் விட பண்ணுகிறார். பிரபு மீள சிகிரம்ப சேச்சுனாடு. சத்தர் எல்லா அமலேக்கை சங்கரிப்பாராக. பிரபு சமஸ்தானிய சகரிசுனாக ஜனத்துக்காக தியாகியாய் வந்தவர். ஆதி வாதி வாதி கௌச்சம் தன்னுடைய ஜனத்துக்காக பலியாய் வந்தவர். ஜனத்துக்காக பரிசுபிச்சு வச்சுனாடு. தன்னுடைய ஜனத்திற்காக இந்த உலகத்தில் மாம்சமாய் வந்தவர். அமலேக்கை சங்கரிப்பார். ஒவ்வொருவருக்குள்ளே ஒரு புதிய விசுவாசத்தை துளிர்விட பண்ணுவார்கள். நம்மக்கும் சிகிரம்ப செய்யணும். அமர்ந்திருக்கிற உங்களுக்குள்ளே ஒரு நம்பிக்கையை துளிர்விட பண்ணுவார்கள். மேலும் கொப்ப நமக்கு சிகிரம்ப செய்யணும். கர்த்தருடைய நாமத்துக்கு மகிமை கொடுங்க. ஆவிக்குரிய மக்கள் சோர்ந்து போகவே கூடாது. ஆத்மீகமான பிள்ளைகள் சொம்ம செல்லி போகக்கூடாது. பிள்ளைகள் அதைப்படவே கூடாது. பிள்ளைகள் அதைப்படக்கூடாது. வலது பாரிசத்தில் இருக்கிறவரை விசுவாசிக்க வேண்டும். குடி பார்சமது குர்ச்சன வாயினை நிசிச்சவரனு கர்த்தருடைய நாமத்து மகிமை உண்டாகும். பிரபு யொக்க நாமானுக்கு மகிமை கொடுங்க. ஜெபுலேனை குறித்து நாம் படிக்கிறோம். ஜெபுலேனு சொல்லுத்துனாமு எழுதுகோலை பிடிக்கிறவர்கள் எதிர்கோல் பட்டுக்கொண்டு இவருடைய கோல் என்ன செய்யறது? வேறு யொக்க கர்ற என்ன செய்யுது? எழுதுகிறது. எதிர்கர்றா. ஆரோனுடைய கோல் என்ன செய்யறது? ஆரோனு கர்ற ஏன் செய்யுது? துளிர்க்கிறது. சிகரிச்சு சொன்னது. ஆனால் ஆண் பிள்ளையினுடைய கோல் என்ன செய்யறது? மோசிசு கரையன் சொன்னது. ஆளுகை செய்கிறது. ஏழுபடி செய்யது. உங்களுடைய கோல் என்ன செய்ய வேண்டும்? நீ கர்ற ஏம் செய்யது? ஆளுகை செய்ய வேண்டும். ஏழுபடி செய்யவலனும். ஆரோனுடைய கோல் என்ன செய்கிறது? ஆரோனு கர்ற ஏம் செய்யது? துளிர்க்கிறது. சிகரிச்சு சொன்னது. கலகத்தை அடக்குகிறது. கலகமுனை அனுசிச்சுள்ளது. சமாதானத்தை கொண்டு வருகிறது. சமாதானம் சேர்க்கொச்சுள்ளது. ஆனால் செபுலோனின் கோல் என்ன செய்கிறது? ஆனி செபுலோனு கர்ற ஏம் எழுதுகிறது. ராஸ்துறது. அது என்ன எழுதுனது? அது ஏம் ராசனும். அந்த அதிகாரத்தில் இரண்டாம் வசனம் படித்து பாருங்க. அதிகாரம் இரண்டோ வாக்கியமும். இந்த செபுலோனின் கோல் என்ன எழுதியிருக்கிறது? ஏ செபுலோனு கர்ற ஏம் செய்யச்சுள்ளது. இரண்டாம் வசனம் இரண்டோ வசனமும். கர்த்தர் இஸ்ரவேலுக்காக நீதியை சரி கட்டினது நிமித்தமும் ஜனங்கள் மனப்பூர்வமாய் தங்களை ஒப்பு கொடுத்தது நிமித்தமும் அவரை ஸ்தோத்ரியுங்கள். கடைசி வசனம். கர்த்தாவே உம்மை பகைக்கிற யாவரும் இப்படியே அழிய கடவர்கள். அவரில் அன்பு கூறுகிறவர்களோ வல்லமையோடு உதிக்கிற சூரியனை போல இருக்க கடவர்கள் என்று பாடினார்கள். பின் செபுலோனின் எழுதுகோலால் எழுதப்பட்டதான பாட்டுதான் இந்த ஐந்தாம் அதிகாரம். செபுலோனு ராசின ராத்த வளன இப்ப பாடப்படணும். தெபோராளின் பாட்டை எழுதினவர்கள் செபுலோனின் எழுதுகோலை பிடித்தவர்கள். தெபோரா பாட்டு பாடினவாரு செபுலோன் யொக்க கரணு பட்டுக்கொண்டவாரு. செபுலோன் தான் இந்த பாட்டை எழுதுகோலால் எழுதியிருக்கிறான். செபுலோனி ஈக பாட்டு ஆ யொக்க ராசி கலமத்தோ ராசினாடு. இரண்டாம் வசனத்தில் மனப்பூர்வத்தையும் கர்த்தருடைய நியாய தீர்ப்பையும் அவன் எழுதியிருக்கிறான். ரெண்டோ வசனமும் மனசு பூர்த்திகானோ பிரபுக்கு நியாயம் குறிச்சு ராசினாடு. கடைசி வசனத்திலே
அவன் தேவ தேவ ஜனங்களின் அன்பையும் சத்துருக்களின் அழிவையும் குறிப்பிடுகிறான். சிவரு வாக்கியம்ல தேவன் பிரேமனும் சத்ருக்க நாசனானும் குறித்துஸ்துனாடு. அல்லேலூயா அல்லேலூயா. செபுலோனின் எழுதுகோல் மகா விசேஷமானவைகளை எழுதியிருக்கிறது. செபுலோனு ஏக வராத கலமும் விசேஷமான காரியம் ராயப்படுனது. அது ஒரு ஜெயத்தை அங்கே எழுதியிருக்கிறது. அக்கடக்க ஜெயானே வராசினாடு. மனப்பூர்வத்தை எழுதியிருக்கிறது. மனசு பொறுத்து தெய்வீக அன்பை எழுதியிருக்கிறது. தெய்வீக பிரேமன் ராசினாடு. சத்ருக்களை அழிக்கிற அன்பை எழுதியிருக்கிறது. சத்ரு நாசம் விஷயம் ராயப்படுனது. சத்ருக்களை நியாயம் தீர்க்கிற மனப்பூர்வத்தை அதை எழுதியிருக்கிறது. மனசு பூர்த்தி ராசினாடு. உங்கள் கையில் இருக்கிற எழுதுகோல் என்ன செய்து கொண்டிருக்கிறது? சேத்துலன்னா வ்ராதகோல் ஏன் செய்யச்சுள்ளது? சத்ருக்களின் மேல் தேவனுடைய நியாய தீர்ப்பை கொண்டு வருமா? சத்ரு மீத தேவனுக்கு நியாய தீர்ப்பு தீர்ச்சிக்கொண்டு வச்சுனா? சத்ருக்களுக்கு அழிவை கொண்டு வருமா? சத்ருக்கு நாசனம் தீர்ச்சிக்கொண்டு வச்சுனா? எழுதுகோலில் மனப்பூர்வம் இருக்கிறதா? நீ ராதகோல்ல மனசு பூர்த்திகா உண்டதா? உன்னுடைய எழுதுகோலில் தெய்வீக அன்பு இருக்கிறதா? ராசகோல்ல தெய்வீக பிரேம. சூரியனை போல் பிரகாசிக்கிற அன்பு. சூரியனு போல பிரகாசிச்சே ஆக்க பிரேம. அன்புகிறவர்கள் எப்படி இருக்கிறார்கள்? பிரேமிச்சவாறு எல்லா கொண்டாரு. வல்லமையோடு உதிக்கிற சூரியன். உதயிச்ச சூரியன் லாகா. சூரியன் வல்லமையோடு உதிக்கும் பொழுது எப்படி இருக்கும்? சூரியடு பலமத்தை உதயிச்சினப்படி எல்லா கொண்டாரு. எல்லாரும் ஏசி ரூம் இருந்தா நல்லா இருக்கும்னு கேக்குறான். அந்த ஏசி ரூம் மட்டும் பாகம் அனுக்குன்றாரு. சூரியன் வல்லமையோடு உதிச்சா, சூரியன் பலமத்தை உதயிச்சே ஏசி ரூமுகள் இருந்தா நல்லா இருக்கும். ஏசி ரூம்ல மட்டும் பாகம்னு. ஆனா மகா உபத்திர காலத்துல சூரியன் எப்படி உதிக்கும்? மகா உபத்திர காலம்ல சூரியன் எட்லா உதயிச்சனும்? தீயினால் மனுஷரை தகிக்கும்படி உதிக்கும். ஆ யொக்க நிப்பு சேத்த மனுஷன் தகிச்சதுக்காக பயல்படணும். அப்ப எந்த ஏசிக்குள்ள போறது? அப்படியே ஏசியில உண்டவும். ஏசி வேலை செய்யுமா? ஏசி பணி செய்யணும். மின்சாரம் வேலை செய்யுமா? ஆ யொக்க வித்யசக்தி பணி செய்யணும். சூரியன் தகிக்கிற அளவுக்கு மாறினப்புறம் மின்சாரம் வேலை செய்யுமா? சூரியன் தகிச்சே விதமாக மாறினப்படு வித்யசக்தி பணி செய்யணும். அல்லேலூயா அல்லேலூயா. ஆனால் தேவனுடைய பிள்ளைகள் எழுதுகோலை பிடிக்கிற உங்களுடைய அன்பு எப்படி இருக்கிறது? காணி தேவனுக்கு பிள்ளைகள் ராசிய யொக்க கலம் பட்டுக்கொண்ட வாழ் யொக்க பிரேம எலாகுனது. செபுலோனின் எழுதுகோல் சத்துருக்களை பட்சிக்கிற தெய்வீக அன்பை அங்கு எழுதுகிறது. செபுலோன் யொக்க வ்ராத கோலு சத்ருள் பக்ஷிச்சே விதமாக வ்ராத உள்ளது. நீங்கள் தெய்வீக அன்பை குறித்து எழுதுகிறீர்கள். தெய்வீக பிரேமனு குறித்து வ்ராஸ்துனாரு. தெய்வீக அன்பை குறித்து எழுதுகிறீர்கள். தெய்வீக பிரேமனு குறித்து வ்ராஸ்து. மனப்பூர்வத்தை குறித்து எழுதுகிறீர்கள். பூர்த்தி குறித்து வ்ராஸ்துனாரு. சத்ருக்களை இன்னும் பட்சிக்கவில்லையே. காணி சத்ருன்தான் பக்ஷிப்பபடலதே. காரணம் என்ன? காரணமேமி உங்களுடைய இருதயத்தில் மனப்பூர்வம் இல்லை. நீ ஹிருதயமிலோ மனப்பூர்வம் லேது. இருதயத்தில் வல்லமையான ஒரு அன்பு இல்லை. நீ ஹிருதயமிலோ சக்திவந்தமைன ஒரு பிரேம லேது. சமயம் வரும்பொழுதெல்லாம் விலகி போகிற அன்பு இருக்கிறது. சமயம் வச்சினப்படு அந்த தொலைகிப்போயே பிரேமனது. சமயம் வரும்பொழுதெல்லாம் வேண்டாம் என்று சொல்கிற மனப்பூர்வம் இருக்கு. சமயம் வச்சினப்படு அந்த ஒத்து அனு செப்ப மனசு பூர்த்தினது. மனதார மனப்பூர்வமா சத்தியத்தை விட்டு விலகி போனான் என்று எழுதியிருக்கு. மனசு பூர்த்திகா சத்தியான விஞ்சு தொலைகி போயினாரு அனு செப்பி வ்ராயப்படுனது. கர்த்தருடைய நாமத்தை நாமானுக்கு மகிமைக்கு காக்கா. இந்த தெபோராளின் பாட்டை இந்த செபுலோனின் எழுதுகோல் எழுதினது. ஆ தெபோரா யொக்க பாட்டா ஜெபுலோன் யொக்க வ்ராதகோல் ராஜபடுனது. எழுதுகோலை பிடிக்கிறவர்கள் என்பதற்கு எழுத்தின்படி ஒரு அர்த்தம் இருக்கிறது. ராதகோல் பட்டினோடு ராத பிரகாரம் ஒரு அர்த்தம் உள்ளது. யுத்தத்தின் செய்திகளை எழுதுகிறவர்கள் யுத்தம் யொக்க வர்த்தமானங்களும் ராய்வாரு. அதுதான் செபுலோனின் எழுத்தாளர்கள். அதே செபுலோனுக்கு வராத காரலு. யுத்தத்திற்கு எத்தனை பேர் வந்தார்கள்? யுத்தானுக்கு எந்த மந்த சரி. யுத்தத்தில் யார் யார் சேனாபதியா இருந்தார்கள்? யுத்தமுலோ எவரொரு சைன்யாதிபதி உண்டது? எவ்வளவு நேரம் யுத்தம் பண்ணினார்கள்? எந்த சேப்பு யுத்தம் ஜெயசரி. யுத்தத்தில் சத்ருக்கள் எவ்வளவு பேர் வந்தார்கள்? யுத்தமுலோ சத்ரு எந்த மந்த சரி. எவ்வளவு பேர் அந்த யுத்தத்தில் மடிந்தார்கள்? எந்த மந்தி ஆ யுத்தமுலோ மரணம் சரி. எல்லாவற்றையும் அவர்கள் விவரமாக எழுதுகிறவர்கள். அந்த கூட விவரமாக அவர் ஆசினாரு. எழுதுகோலை பிடிக்கிறவர்கள் இதே ராத கோல் சந்தித்ததான யுத்தங்களை குறித்து உன்னுடைய எழுதுகோல் எழுதி இருக்கிறதா? நீ சந்திச்சு யுத்தம் குறிச்சு யுத்தம் குறிச்சு நீ ராத்தக்கோல் ராயப்படுனதா? லேலுயா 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 லேலுயா. அந்த எசேக்கியா ராஜா அப்படியே அந்த நிருபத்தை கொண்டு வந்து தேவ சமூகத்தில் வச்சு அப்படியே வாசிக்கிறார். எசேக்கியா ராஜு தெய்வ சமூகத்தில் தீசுக்கு வச்சு அது சவுத்துனாடு. சனகரிப்பினுடைய அந்த எழுத்தாளர்களால் எழுதப்பட்டதான அந்த நிருபம் ஆ யொக்க வாழ்ச்சேத்தா வராயப்படின ஆ யொக்க நிருப பத்திரிகா தேவனுடைய சமூகத்திலே வாசிக்கப்படுகிறது. தேவனுக்கு சமூகம்லோ சதினப்படும். ஏசாயா அப்படியே எசேக்கியா விரித்து வைத்து விண்ணப்பம் பண்ணினான். ஏசாயா அட்லாகனே புதிசு எஜுகே சதினும். அண்டவரையே கண்ணோக்கி பாரும் என்று கூப்பிட்டான். அதாகனே தேடி சுடுமன் செப்பனும். எழுதுகோல் நீனால் அவன் எழுதப்பட்டதான
అంద వార్తగలి నిమిత్తం కర్తర్ కోపం కొండారు ప్రాతకోలు బ్రాయపడిన ఆ మాట ప్రకారంగా దేవుడు కోపించను ఆండవరుడే జనతకు విరోధమై అవన్ ఎలిదినదాన వార్తగలి నిమిత్తం అవరు కోపం కొండారు దేవుని పిల్లలకు విరోధముగా రాసిన ఆ వ్రాత నిమిత్తం దేవుడు కోపపడెను మహా కోపం కొండారు మహా మహాగా మహా కోపడెను వృత్తుదని అనిపి 185,000 పేరై సంగరితు పోటు దూతలు పంపి 100,000 మందిని సహరించను దేవునుడే జనతకు విరోధమై ఒరువురు ఎలుద ముడియదు దేవుని జనానికి విరోధముగా ఒకరు కూడా వ్రాయబడలేదు అలవాటు పడకూడదు అది కర్తృడి కోపత్తి ఉంగల్ మేలు కొండ వందుడు దేవుని యొక్క కోపము మీ మీదకి వచ్చును కర్తృడి నామే ఉండవడం దేవుని యొక్క నామానికి మహిమను కాక సభలోని గురితు మోసే కురిపడం ముందు సభలోని నీ వెళ్ళి పొరపట్టు పోగయి సంతోషమయ్యారు జబులు గురించి మోసే వ్రాసినప్పుడు జబులను నువ్వు బయటకు వెళ్ళడానికి గుడారంగి తంగుయలు సంతోషమయ్యారు సహకార గుడారంలో నివసించడానికి సంతోషంగా ఉండము లోనికి వెళ్ళి పోదాం సంతోషమే జబులను బయటకు పోతే మిక్కిలి సంతోషం ఉండాలి ఎరుములేరుకు పోంపోదు సంతోషమా పోను ఎరుములేరుకు పోయినప్పుడు సంతోషంగా పోవాలి అడయారుకు పోంపోదు సంతోషమా పోను అడయారుకు పోయినప్పుడు సంతోషంగా పోవాలి సండే క్లాస్ ఊళ్ళకు పోంపోదు సంతోషమా పోను సండే క్లాస్ సేవకు పోయి సంతోషంగా పోవాలి ఎంత బ్రాంచికి పోనాలో సంతోషమా పోను ఏ బ్రాంచికి వెళ్ళినా సంతోషంగా పోవాలి వేలకి పోంపోదు సంతోషమా పోను పనికి వెళ్ళేటప్పుడు సంతోషంగా పోవాలి లేలియా వెళ్ళే పోగలు ఎప్పుడీ వెళ్ళి బయటకు పోయినప్పుడు ఎలాగున్నది ట్రాక్స్ కొడుకున్నాలో సంతోషమా పోయి కొడుకు ట్రాక్స్ ఇవ్వాలంటే సంతోషంగా పోయి ఇవ్వాలి పిల్లలకి ఎరుపులేరున్నారు రొమ్మ కష్టం చెప్పాలంటే ఎరుపులు అంటే చాలా కష్టము తిరుపతి ఊరు కూడా ముడిచి కూడా ఉంటుందా తిరుపతితో ముగించిపోతుంది 12 ఆరాధన ముడిచిరం సాపాడు కడిగి అదోడ ముడిచిరం ఎరుపులేరుకి ఆరాధన ముగించడం ఆ తర్వాత ఆహారం దొరకను ఎరుపులేరుకి అంపోట్టు పోను ఎరుపులేరు ఎవరు పోతారు వెళ్ళే పోగలి సంతోషమా బయటకు పోవడం సంతోషంగా ఉండాలి నమ్ముడి సొంత ఏరియా విట్టు నా వెళ్ళే కర్తరుగా ప్రయాణ పట్టు పోరదరికి సంతోషమా ఇరుకు నా సొంత ఏరియా విడిచిపెట్టి ప్రభు కొరకు ప్రయాణించి సంతోషంగా ఉండాలి సభలో మెయిన్ మే అదే అదే సహోదరుల శ్రేష్ఠత అదే లేలుయా గత వారంలో సహోదరు మరణం కొంచెం సంతోషమా ఉందా గత వారంలో కొంతమంది సహోదరులు సంతోషంగా వచ్చింది సాతాను పాతుకుంటే ఉందా సాతాను చూస్తూ ఉండను సంతోషమా పొరపుట్టు పోరి సంతోషంగా మీరు వెళ్తున్నారా వాళ్ళు కారుని పట్టి ఉంటాం దారిలో కారుని ఆపేశాడు కొంచెం పేరు పోనాక కొంచెం పేరు పోమడీల కొంతమంది వెళ్ళారు కొంతమంది వెళ్ళలేదు సంతోషంకి విరోధమే ఇర్బాన్ ఆ సంతోషంకి విరోధంగానే ఉంటాడు నీకు వెళ్ళి కత్తరిగా ప్రయాసపట్టు పోకపోదు అవన్నీ ఎదురాకద్దా ఇర్బాన్ నేను బయటకి ప్రభుకు సంతోషంగా వెళ్ళినప్పుడు వాడు ఎదురుగా వచ్చును అనాలి నా సోర్ంది పోకూడదు ఆయన మన సమస్య పోకూడదు నన్ను కత్తరిగా వెళ్ళి పురపట్టు పోవేండు నేను ప్రభు కొరకు ఇంకా కొంతమంది బయలుదేరిపోవాలను ట్రాక్స్ ఊళ్ళియంగా నీ ఏళంబేండు కరపత్రిక సేవకంతా మీరు లేవలను ఆసుపత్రి ఊళ్ళియంగా ఏళంబేండు ఆసుపత్రి సేవకంతా లేవలను ఊళ్ళియంగా ఏళంబేండు సేవకంతా లేవలను కత్తర్ అప్పుడు నమ్ముడి పిల్లలే ఎలుపుమడి స్తోత్రం అండు మీ స్తోత్రం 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 అనాలి సభలో నేను వాసలకు ప్రవేశిక వేండుమనాల్ ఎలుదు వల ఇప్పటికీ నీళ్ళు నిశ్చయమాగ మనపూర్వములవరులాగ వేండు అన్పుళ్ళవరులాగ జబులోని యొక్క గుమ్మములో మీరు ప్రవేశించాలంటే జబులోని యొక్క వ్రాతకులు రాసిన వారుగా మీరు నమ్మకముగా ఉండాలి దేవ సమూహం కొండవరపడ ప్రేమ వర్తమానములు దైవ సమూహులు తీసుకుని రావాలను యుద్ధత్తిన సైదిగా నీ దేవ సమూహం కొండవరవేండు యుద్ధం యొక్క వర్తమానం దైవ సమూహంలో తీసుకుని రావాలను యుద్ధంగా ఇలా ఎడిది కొండ ఉంది ఇంత టేబుల్ లో వచ్చిరంగ యుద్ధములని రాసుకుని వచ్చి టేబుల్ మీద ఉంచండి నాయటిగలమే ఎల్లారు కయ్యే తూకిలాం ఆదివారం అందరూ చేతులు పైకెత్తదము బిగమొత్త ఎన్న చేయం బిగమొత్త లివ్యాదన్న బిగమొత్త అన్న వాళ్ళకి ఎదురు మరతి పోలు నీటరు వాళ్ళ ఎన్న చేయం కఠిన చేయను కేదురు మరతి పోల నీటు బడియ కేదురు మా కొమ్మలాగా చెట్లాగా సాగును అయ్యో 39:9 39:40 అనాచే என்ன கண்டுபிடிலையா அது தன் வாளை கேதுரு மரத்தை போல் மீட்டுகிறது 40:17 அது தன் வாளை கேதுரு மரத்தை போல் நீட்டுகிறது அதின் இடுப்பு நரம்புகள்
பின்னிக்கொண்டிருக்கிறது. கண்டுபிடிச்சிட்டீங்களா? யோபு 40:17 தெலுங்குல படிங்க. தேவதாரு செட்டு கொம்ம நடுக்குனட்லு அது தம தோக்கலு வஞ்சுனு దాని తొడలు నరములు దిట్టముగా సంధించబడి ఉన్నవి. వాలై కేతురు మరదై పోల్ నీటురు. ఆ యొక్క తోకలు కేతురు యొక్క కొమ్మలాగా వేస్తున్నవి. ఎందుకు నీటిదని ఎల్దల ఎందుకు పొడిగిస్తున్నా తెలియదు. ఎందుకు నీటిది ఎందుకు వంగుచున్నవి? அந்த 24 வசனம் படிங்களா, இந்த 23:24. இதோ நதி புரண்டு வந்தாலும் அது பயந்தோடாது, யோர்தான் நதியை துளை தண்ணீர் அதன் முகத்தில் மோதினாலும் அது அசையாமல் இருக்கும், அதன் கண்கள் பார்த்திருக்க அதை யார் பிடிக்க கூடும், மூக்கனாக இருப்போடு அதன் மூக்கை யார் குத்தக்கூடும்? எப்ப வாழ நீட்டம் எப்படி கொம வச்சனும் ఎవరాదు మూకనంగా ఇరుపడ వారానా? ఎవడైనా ముక్కు తాడివేయగలడా? వాళ్ళ నీటి కాటం వాళ్ళు చూపించును. ఒరు కోడి పేరు వంద నిన్నుకిట్టు మూకనంగా ఇరుపడకు వంద కూటం కోడి నిన్నాలో అది అసహ్యమంటే వాళ్ళు అప్పుడు నీటి కాటం. 1 కోటి మంది వచ్చి ఆ ముక్కు తాడివేసిన కలచకుండా నిలబడును. 1 కోటి పేరు మూకనంగా ఇర కైలో వచ్చికిట్టు వంద పక్కతులు వందాలు అది ఇప్పుడు వాళ్ళ నీటి కాటం. 1 కోటి మంది వచ్చి ఆ ముక్కు తాడివేసిన అది నీటి పొడుగ్గా ఉండును. ఎన్నీ చేయం ఏం చేయను వాళ్ళు ఎదుగు నీటం ఆ యొక్క కొమ్మ ఎందుకు వంచును? అని పెరిగ కుంభలా ఉంది నీకిరియా, పెద్ద కొమ్మగా వచ్చినబడును. అదిగా నా భయం ఓడి ఉన్నా, దానికి నేను భయపడి వెళ్ళాలనా? పెద్దడే నామకి మహిమే ఉండవు, ప్రభు యొక్క నామానికి మహిమలు కాకపోతే సర్రనబడి నీటం అది చక్కగా వంచును. ఎన్ని ఆశయం ఒరే సాతుదాం ఒరు అడి బెరం కీళ్ళ తల్లినది. అది ఏమైనాను ఒకటి 1 కోటి మంది కిందకి నెట్టివేయను. కోసం అది నశిపోయి కడపా అదంతా కూడా దులిపివేయను. అది దేవునుడి ప్రధానమైన క్రియ, ఆ దేవుని యొక్క ప్రధానమైన క్రియ. అది వాళ్ళకి మునాలి మనిషి నీకు ముడియాదు. తోకకు ముందు ఎవరు నిలబడగలరు? మనకు ఒక తల ఇరుకు ఎవరికి మునాలి యారు నీకు? దాని తల ముందు ఎవరు నిలబడగలరు? మనకు ఒక తల ఇరుకు ఎవరికి మునాలి యారు నిక్కిరు? తల ఉంది వారికి ముందు ఎవరు నిలబడారు? ఎవరు ఆ తల? ఏసుదా ఉంగల్ తల, ఏసే మీ యొక్క శిరస్సు. యుగమూర్తి వాళ్ళకి ముందు ఒక మనిషి నిక్క ముడియాలి. ఆ శిరస్సుకు ముందు ఏ తోక నిలబడలేదు. 1 కోటి మనిషి ఉండాలి నిక్క ముడియాలి. 1 కోటి మంది మనుషులు నిలబడలేరు. వాళ్ళ నీటి 1 శాతం సాధించినా ఎల్లరికి ఆ తోకలు చాపి ఒక విసిరితే అందరికీ పడిపోవడం. అంత పక్క మేము ఎట్టియే పోకమాట. ఆ తర్వాత ఆ పక్క ఎదురు చూడరు, అక్కడనే చనిపోదురు. అప్పుడు అనాలి అదే ఉండే మనకు తలయా ఇరుగురు ఎవరు ఎప్పుడు ఇరుపారు? ఆదాగైతే ఆత్మకాన్ని శిరస్సుకున్నాడు అది ఎట్లా ఉన్నాడు? వాళ్ళ మహిళ దేవన్ ఉనకు తలయా ఇరుగురే. సర్వశక్తి దేవుడు శిరస్సుగా ఉన్నాడు. వాళ్ళకి అవల వల్లమై ఇరుందాల్ ఉన్నడే తలకి అవల వల్లమై ఇరుకో. తోకకి అంత శక్తి ఉంటే నీ శిరస్సుకి అంత శక్తి ఉండను. విశ్వాసికి వెండు, విశ్వసించవలను. అప్పుడు ఆండవుడి మేన్మే ఉండర వెండు. ఆ దేవుని యొక్క శ్రేష్ఠతను గ్రహించవలను. కృతడి నామే ఉండవు. ప్రభు యొక్క నామానికి మహింకులను కాక నాం తలై పిల్లలా ఇరుపదరికి ఎన్న చేయండు. తొలిచి పిల్లలుగా ఉండడానికి ఏం చేయాలి? అసలు వెళ్ళి ప్రవేశిపదరికి ఎన్న చేయండు. గుమ్మం లోపల ప్రవేశానికి ఏం చేయవలను? ఎలుదు పోల ఇప్పటికీ నాం ఎప్పటి ఇరుక వెంటో. ఆతకూరపడడానికి ఏం చేయవలను? దైవీక అన్పుళ్ళవర్గా ఇరుక, దైవీక ప్రేమ కలిగిన వారుగా, మనపూర్వములవర్గా ఇరుక వెంటో, మనస్ఫూర్తిగా ఉన్న వారుగా ఉండాలి, ఉండాలి, పరిశుద్ధమానులోడు ఉన్మయుళ్ళవర్గా ఇరుక, పరిశుద్ధులతో నమ్మకం కలిగిన వారుగా ఉండాలి. రూపనై పోల నాం ఎప్పటి పడవరులా ఇరుక, రూపేణి వెళ్ళి మనం ఎటువంటి వారుగా ఉండాలి, పరితపించదగ్గరులా ఇరుక, పరితపించే వారుగా ఉండాలి, సిమియోనై పోల యుద్ధత్తి తోలు కొడుకురులా ఇరుక, సిమియోను వలె యుద్ధములో భుజమచ్చు వారు ఉండాలి. ఇల్లు ఎండాల మేన్మయాన వాసులు ఉంగులకు అడైకపట్టు, ఇందుకొరకే శ్రేష్టమైన వాక్యం అడ్డుపరిచి ఉంది. మేన్మయాన వాసులు ఉంగులకు మూడపట్టే ఇరుగు. మహిమైన వాక్యం వాకిని మీ కొరకు మూయపడి ఉండు. బదర్గలైతాను కానపడవే, పొట్టుగానే కనపడదురు, మణిగలై కానపడవే ముడియాదు, మీరు గించగా కనపడరు. వాక్యవాన్గలెల్లా మణిగలా ఇరుగ్రారు, జనులంతా గింజలుగా ఉన్నారు, అవర్గల్ తలైపిళ్ళగా ఇరుగ్రారు, తొలిచి పిల్లగా ఉన్నారు, అవర్గల్ పరిశుద్ధవాన్గలా ఇరుగ్రారు, పరిశుద్ధులై ఉన్నారు, అవర్గల్ మనపూర్వములవర్గా ఇరుగ్రారు, మనస్ఫూర్తి గల వారుగా ఉన్నారు, దైవీక అన్బినాల్ నిరపబడ్డవర్గా ఇరుగ్రారు, ప్రేమతో నింపబడి ఉన్నారు, యుద్ధత్తుకు తోడు కొడుకురవర్గా ఇరుగ్రారు, పచ్చపచ్చి వారుగా ఉన్నారు. హల్లెలూయా హల్లెలూయా. నీళ్ళు ఒరువురు పదరాయి రాదేయ్యండి, నీ ఒకరు పొట్టుగా ఉండకండి, ఒరువరు సాపత్తిన్ పిల్లలై మారిడాదు, ఎవరు శాపం యొక్క పిల్లలుగా మారిపోకూడదు. ఉలగం ఇంత ఈ శాపత్తిన్ మక్కళ ప్రేపిత్తు కొంటుంది, లోకం ఈనాడు శాపం యొక్క పిల్లలు కంటున్నారు. అంటే పదరా పోన మనుషులు గురించి నా లూకాస్ విశేషాలు ఏర్కనే పడితోమే, పుట్టుకపోవచ్చిన మనుషుల గురించి లూకాస్ విశేషాలు చదివినాము.
కల్పనగలెల్లం అవర్గల్ పురంబే తళ్ళినవర్ ఆజ్ఞలను వారు వెనుకకు నెట్టివేసిన వారు దేవునడే కల్పనగలై పురంబే తళ్ళినవర్ దేవునికి ఆజ్ఞలను వెట్టి వెనుకకు నెట్టివేసిన వారు ఏడు మనుషులే మీకు నేను సోనే ఏడు మంది మనుషులకు చెప్పాను ఎత్తన మనుషులు ఎంత మంది ఏడు మనుషులు ఏడు మంది మనుషులు సాధారణ మనుషులా వాళ్ళు సాధారణ మనుషులు ప్రబలమైనవర్ ఆ ప్రబలమైన వారు మొదలాలు దాని తిబేరియురాయన్ వారు ముదల్ నవర్దాన్ తిబేరియురాయన్ మొట్టమొదటి తిబేరియుగా ఉన్నాడు రెండవది పొంది పిలాతు రెండవది పొంచి పిలాతు మూడవది ఏరోదు మూడవది ఏరోదు నాలుగవది పిలిపు నాలుగవది పిలుపు ఐదవది లిసానియా ఐదవది లిసానియా ఆరవది అన్న ఆరవది అన్న ఏడవది కైబా ఏడవది కైబా ఎవరు కదా జ్ఞాపకం ఉన్నదా నా ముందు ఇరుంది వరవా పిన్నాడి ఇరుంది వరవా ముందు వచ్చాను వెనుక పోదును ఇవరెల్లారుకు కర్తృడే వార్త ఉండాయిట్టు వీరన్నిటి కూడా ప్రభు యొక్క మాటలు వచ్చను పళ్ళంగళలా నిరపబడు ఆ యొక్క పొలములంతా మూయబడును సకల మలైగలు కుందుగలు తాళ్తబడు సమస్త కొండలు పర్వతములు తగ్గింపబడును కరడు మురడానవి సమమాగు కరడు మురడుగా సమముగా ఉండును ఇదిదాం కర్తృడే వార్త ఇవన్నీ కూడా ప్రభు యొక్క మాటలు లేలుయా అలేలుయా ఇంత పళ్ళంగళ్ళు నిరపబడవే లేదు ఈ యొక్క పొలములంతా కూడా నింపబడలేదు వాళ్ళకి కరడు మురడు సమమాగవే లేదు మీ జీవితంలో కరడు మురడు అంతా సమముగా ఉండలేదు మలైగలు గుండ్రగలం తాళ్తపడవే లేదు కొండలు పర్వతములు తగ్గింపలేదు ఆయన ఎప్పటి పడవన్ తిబెరి ఎలాంటి వాడు సందేహపడువాడు ఎదకెడతాను సందేహం దేనికి ఎత్తినా సందేహము అంటే ఈ చరిత్ర అప్పటి పడే చరిత్ర అది చరిత్ర అలాంటిది అవన్ రోమన్ చక్రవర్తి అయినాలో తన నాలుగు కీళ్ళు ఇరుకరే ఎలా దేశంలో వైతిరుకుని ప్రతినిధిగా నమ్మవే మాట్టాం అతను రోమ చక్రవర్తిగా ఉన్నా తన దేశంలో ప్రతినిధులని అతను నమ్మడు నమ్మపడాద సూళ్ళలే అవన్ కుటుంబత్తిల్ వలర్ందవన్ నమ్మకము నమ్మపాడు నమ్మనటువంటి పరిస్థితులు అది కుటుంబములు పెంచిన వాడు అదనాలి గడేశ్వరి యారీ నమ్మరుదల కనుకని అది చివరి వరకు ఎవరిని నమ్మడు సందేహ పార్వీ సందేహ దృష్టితో ఉండను లేలుయా దేవునుడే పిల్లలు ఎప్పుడు ఇరుక వేండు దేవునికి పిల్లలు ఎలా ఉండాలి సందేహపడగల ఇరుకూడదు సందేహించు వారుగా ఉండకూడదు నమ్మిక బాక్యవాన్గల్ నమ్మకముగా ఉండేవారు తల్లిలు పిలాతి ఎప్పుడు పెట్టవన్ పిలాతి ఎలాంటి వాడు సమయం వార్త కాలు ఉదరుగురవన్ సమయం చూసి కాలు లాగువాడు ఒరు కుట్టము కానీ ఒరు కుట్టము కానీ ఒరు కుట్టము కానీ చెల్లికొండే ఒక నేరం ఎరుగున ఒక నేరం ఎరుగున చెప్పువాడు అనేది మాని తండ్రి విడుదలయాక ఆ యొక్క నీతి మందిని శిక్షించబడును అని చెప్పాడు సమయం వార్త సెలవు ఇలా ఒప్పుకొడుతు సమయం బట్టి ఆ సెలవులో కొట్టమని చెప్పాను సమయం వార్త కాలే వారు సమయం చూసి కాళ్ళు లాగువాడు తలై పిల్లల వీరంతా తొలిచేరి పిల్లలు కాదు సాబత్తిన్ మక్కళ్ళు వీళ్ళంతా శాపం యొక్క పిల్లలు మణిగళ పదరు వీళ్ళంతా గింజలు కాదు పొట్టు అడత మనిషిని ఏ రోజు అటువంటి ఏ రోజు ఎప్పుడు పెట్టవని ఏ రోజు ఎటువంటి వాడు లేలుయా లేలుయా మాంస ఇచ్చకి ఉట్పట్టవన్ మాంస ఇచ్చకు లోపని వాడు అడతవన్ మనది అవగరిగిన పరుని యొక్క భార్యను అహరించువాడు ఇవరెల్లాం తలపిల్లలాగ ముడియమా వీరంతా తొలిచి పిల్లలు అవగల మణిగలాగ ముడియమా గింజలు అవగలరా అడిమైపట్టవరు వీరు లోపని వారు ఉండవు నామానికి మహింకులు కాక నాన్గవది నవరు నాలుగో మనిషి పిలిపు పిలిపు సీరుగట్టవన్ చెడిపోయిన వాడు పిలిపి ఎప్పుడు పెట్టవన్ పిలిపి ఎటువంటి వాడు సీర్ కట్టవన్ చెడిపోయిన వాడు సొంత కుటుంబత్తి నడత తెలియదు సొంత కుటుంబం నడిపించింది తెలియని వాడు మనీ దాన్ని ఏ రోజు ఎడుతూ అయితున్నా అటువంటి భార్య ఏది తీసి పెట్టుకున్నాడు మనీ పేరు దాన్ని ఏ రోజు ఇయ్యాడు అబ్బాయి ఏ రోజు ఇయ్యాడు అవళ్ళ దాని యోవాన్ సానుడి తలయ సరి చేయదమ్మన్న కారణమాయిరు ఏ రోజు యొక్క చిరసును చిరసు కావాలని చెప్పినది అవళ్ళ దాని పిలిపి మనీ ఆమె పిలిపి యొక్క భార్య తన మనీ ఇన్నోరు కొడుతుంటా తన భార్యని కొరకు ఇచ్చాడు సొంత కుటుంబత్తి నడత తెలియదు ఒళ్ళుగా నడతీరుంద పోవల తన సొంత కుటుంబాన్ని చక్క నడిపిస్తే పోవు మీరెట్లున్నారు మన ఐక్యమేంటర్ ఇవిడతలు సరిగా వచ్చిందా సంతోషమారు భార్యను ఉంచవలసిన స్థానంలో సరిగి ఉంచుంటే ఆమె సంతోషంగా ఉండను ఐక్యమేంటి ఇడతలు వైక్యమ్మ పన్నాద కూతల్లో పండు ఉంచబడిన స్థానంలో ఉంచకుండా చేయడానికి కార్యం చేస్తే అలాగే ఉంటుందా కండికి వెండి నెలలు కండికిన అణకి వెండి నెలలు అణకి ఖండించే సమయంలో ఖండించాలి ఆహ్వానిస్తంలో ఆహ్వానించాలి అప్పుడు సొంత కుటుంబం నల్ల ఆశీర్వాదం అప్పుడే సొంత కుటుంబం ఆశీర్వాదంగా ఉండను లేకపోతే ఏం జరగను ఎప్పుడా ఓటర్ తినదాం బాధకుంటారు ఎప్పుడురా పారిపోవాలని కనిపెట్టుండను పిలిపి వారి సీరు కట్టవు పిలిపి చెడిపోయిన వాడు కుటుంబం నడత తెలియదు సొంత కుటుంబం నడిపించిన తెలియని వాడు అడతాళియారే ఇంకొక మనిషి ఎవరు అడతాళియారే అన్న మరణపూజా లిసానియా లిసానియా అది కడతాళియారు దాని తర్వాత మనిషి ఎవరు అన్నా అన్నా అది కడతాళియారు దాని తర్వాత ఎవరు కాయిబా కాయిబా ఇవరెల్లా అడత వారం పడుతుంది వీరు అంతా అడత వారం
నేను అధికమై అధికముగా సమయం ఆయన నా తలపిల్లగా మారవేను మన తొలిచెరు పిల్లగా మారదుము నా తలపిల్లగా మారవేను మన తొలిచెరు పిల్లగా మారదుము పరిశుద్ధతకు నా ముఖ్యత్వం కొడుతు పరిశుద్ధవాన్గా ఇరుకవేను పరిశుద్ధకు ముఖ్యత్వం ఇచ్చి పరిశుద్ధులుగా మారదుము నా పరిదవికూడి జనంగా ఇరుకవేను పరితపించే జనులుగా ఉండాలి యుద్ధ తోడు కొడుకుడిగా యుద్ధములో భుజమించి వారుగా ఉండాలి పరిశుద్ధవాన్గలోడు నా ఉన్మయుల ఇరుకవే పరిశుద్ధులతో నమ్మకముగా ఉండాలి నా మనపూర్వములరులా ఇరుకవేను మనస్ఫూర్తి గల వారుగా ఉండాలి దైవీక అన్పులరులా దైవీక ప్రేమ గల వారుగా ఉండాలి నిత్యముగా తొలిచేరు పిల్లలుగా కనబడదుము నిత్యమై మణిగా కనబడదు నిత్యముగా గింజలుగా కనబడదుము పరలోకతీన్ దేవుని నమ్మ తోటికొండే పరలోకం దేవుడు మనం విసిరిచున్నాడు నమ్మ ఇప్పుడు ఇట్టుకుంటే పుటం వేస్తూ ఉన్నాడు తలైపిళ్ళకుముడి తొలిచేరు పిల్లలు కావడానికి నల్ల మణిగళాకుముడి మంచి గింజలుగా మారడానికి కొండపోయి నిత్యత అలంకరికముడి తీసుకుపోయి నిత్యం అలంకరించడానికి నిత్య మైల్చే కిరీటమై సూటముడి నిత్య ఆనందం కిరీటము ధరించడానికి క్రియ చేసుకుంటే మన కోసం క్రియ చేస్తూనే ఉన్నాడు తలైపిళ్ళ పరిశుద్ధతకు ముఖ్యత్వం కొడుంగల్ పరిశుద్ధకు ముఖ్యత్వాన్ని విడి ఒకరు పరిదవీయుంగల్ అందరూ పరిదవించుడి యుద్ధத்தில் ఒకరుకாக ஒருவர் తోల్ కొడుంగల్ ఒకరు భుజం ఇవ్వడి కర్తరుங்களை బలపడుతారాக మిమ్మల్ని బలపరచును గాక కర్తరుங்களை కృపయనాల్ నిరపువారాக కృపతో నింపును గాక మనదురకతినాల్ నిరపువారాక మనసుపతి నింపు గాక కర్తర్ వైరాగ్యతినాల్ నిరపువారాక కృపతో నింపును గాక పరిశుద్ధతినాల్ అలంకరిపారాక అలంకరించును గాక కర్తరుங்களுக்கு ஜெயத்தை தருவாராக జయమును ఇచ్చును గాక తరుంగళే ఆశీర్వదించు ఆశించును గాక.